บนสายัณห์ซาวด์ 1997 ร่วมกับลำซิ่งยุคใหม่ วรุณชัย ดาวอีสานนะครับ สุดยอดสาวหมอลำจากอุบลราชธานีนะครับ น้องเดีย วิลาสินี เพ็งดี คุณสายนาที ศรีนคร จากอำนาจเจริญ พระเอกใหญ่สุริยันจันที มอบความสุข ความม่วนความเซอร์ให้พี่น้อง มิตรหมอแคนแฟนหมอลำกันหน้าเวทีครับ อุบลสายัณห์ซาวด์ 1997 เครื่องเสียงดี เครื่องเสียงดังจากอุบลราชธานี พิบูลมังสาหาร สุดยอดอาจารย์นักดนตรีสร้างสรรค์คุณภาพบนเวที คำคูณมิวสิกออนทัวร์ สี่สาวเท้าไฟใจเกินร้อย จากทีมงานอุจูแดน เนื่องจากช่วงเวลาต่อจากนี้ไป หาความสุขสนุกสนานจากพวกเราทีมงานอุบลสายัณห์ซาวด์ 1997 ได้ ณ โอกาสนี้ เชิญครับท่าน สียงปรบมือเพื่อเป็นกำลังใจให้กับน้องนางแดนเซอร์จากพวกเราทีมงานครับ โอ้ยน้อ สิบนิ้วยกใส่เกล้า น้อใส่เกล้า โอ้เฒ่ากระหม่อมน้อจอมขวัญ กับทั้งมวลคุณครูให้ซอยสู่กระผมบ้าง ทางเทวาน้อเป็นเจ้าองค์ฤาษีอยู่กลางป่าเด็ดน้อ ธรณีอยู่แผ่นเพื่อนได้มาเพื่อนเจ้าซอยเหลือ โอ้ยเด้อน้อ ระลึกถึงอยู่ซุมื้อน้อซุมื้อ นั่นคือพ่อ นั่นบิดา กับทั้งคุณพระมารดา ผมเกิดมาเป็นคนใด คุณครูศิษย์สอนให้ได้วิชาทั้งออบปอง พ่อสายทอง ผู้ประสิทธิ์ประสาทให้ จนผมได้นั้นโด่งดัง ยกใส่หัวอยู่ทุกครั้งน้อทุกครั้ง ยามสิอ่านดอกคำกลอน ระลึกถึงครูสอน ผู้ประทานนอความรู้ ผู้ประทานนอความรู้ นอความรู้ สวัสดีครับ สวัสดีครับ สวัสดีครับพี่น้องครับ ฝากเสียงลำมาอ้อนแฟนดวงใจ จำผมได้ไหมมนูญชัยคนเดิมของแฟน อุ้มชูสักนิด ผมคนนี้ขอเดินเกี่ยวแขน เกี่ยวก้อยของแฟน ขอคะแนนให้แฟนเมตตา หนุ่มนาดอนวอนแฟนเห็นใจสักคน ลูกยังจนจึงเดินก้าวสู่ทางศิลป์ เป็นนักร้องมือถือไมค์เต้นกินรำกิน เหนื่อยเป็นนาจินชีวิตดิ้นถือไมค์ร้องลำ บุญกรรมหยังเด้หยังเด้ บุญกรรมหยังเด้หยังเด้ มาสร้างดนตรีมาเป็นตาหน่าย ผมคนผู้ให้มาขอสดวางใจ หน้าตาไม่ใสแต่หัวใจผมใสปานแก้ว ให้จะมาเอาแนวคันไปกล้าไปหวาน หนุ่มบ้านระเวอำเภอพิบูลมังสาหาร เมืองอุบลดอกบัวบาน ขอฝากผลงานช่วยเชียร์อีกคน ต้องอดต้องทนเป็นคนต้องทนฟันฝ่า เกิดเป็นลูกชาวนาอยู่ใต้ฮ่มฟ้าพระบารมี จำคำพ่อสอนย้ำเตือนอยู่ทุกๆที พอใจสิ่งที่ตนมีรักสามัคคีในชีวิตเนื้อตน ผมจังได้มาขอสน ผมจังได้มาขอสน มาขอเพื่อบุญของกันพ่อแม่ บ่ฮักหลายได้ฮักแท้ๆ น้ำจางอยู่สุปี น้ำจางอยู่สุปี ถึงเสียงไม่ดีถ้าแฟนบ่ช่วย คงไปบ่สวยดอกทางร้อง ดอกเด้อ ท่านเอ้ย มนูญชัยดาวอีสาน ลูกหลานหมู่เจ้าให้เชียร์ไว้ซอยกันเด้อพี่น้องครับ ผู้ใดปรบมือให้หมอลำครับ ขอให้รวย ให้รวยครับ ถูกหวยรวยเบอร์เบิดสู่ผู้สู่คนเด้อ พี่น้องบรรณจิตของเฮานะครับ ขอบคุณหลายๆ พี่น้องครับ เพิ่นว่าเสียงปรบมือคือเสียงสวรรค์ครับ สิ่งสำคัญคือแรงเชียร์แรงใจจากมิตรหมอแคนแฟนหมอลำที่มอบให้ ขอบพระคุณรอยยิ้ม และก็เสียงปรบมือครับ ขอบคุณผู้หลักผู้ใหญ่นะครับ ผู้นำของเฮามากล่าวเปิดการเปิดงานให้กับทีมงานหมอร้องหมอลำนะครับ อุบลสายัณห์ซาวด์ 1997 นะครับ หนึ่งเดียวในอุบลราชธานีนะครับ มื้อนี้มาเองเลย เฮียขวัญของเฮาผู้หล่อๆ นะครับ นั่งอยู่ข้างหน้านะครับ ใส่แว่นตาดำอย่างดีนะครับ นี่คือผู้นำทีมงาน เฮียขวัญหนุ่มรูปหล่อครับ F10 นะครับ มื้อนี้ครับ สุดยอดมากนะครับ ขอบคุณหลายๆ กันแล้วกันครับ มื้อนี้เป็นงานหยัง ผู้สาวหมอลำ มื้อนี้ควงคู่กับสาวหมอลำจากอุบลราชธานี เสียงปรบมือต้อนรับน้องเดีย วิลาสินี เพลงดีครับ สวยงามมากเลยนะครับ ตัวน้อยซื่อๆ ครับ แต่ว่าทางในใหญ่ๆ ผู้บ่าวครับ ใจใหญ่ ใจใหญ่นะครับ วันนี้ขอบคุณผู้อยู่เบื้องหลังนำนะครับ สร้างสรรค์คุณภาพบนเวทีจากอุบลราชธานี ยุคนี้ต้องยกให้คำคูณมิวสิกออนทัวร์ เสียงปรบมือให้อาจารย์ดนตรีหนุ่มรูปหล่อครับพี่น้องครับ นี่ตั้งแต่ผู้บ่าวนักเรียนนะครับ มื้อนี้บ่ได้ไปโรงเรียนครับ วันอาทิตย์นะครับ เอาขอบคุณหลายๆ กันแล้วกันครับ อาจารย์มือแซกนั่น ผอ. นะครับ ระดับ ผอ. เลยนะครับ พาลูกศิษย์มาตีกลองให้หมอลำมื้อนี้ ขอบคุณหลายๆ ที่ปลีกเวลามาให้นะครับ ขอบคุณครับอาจารย์ครับ เอามามื้อนี้ครับ เป็นงานหยังครับ มื้อนี้เป็นงานบนบานศาลกล่าวนะครับ สำหรับช่างพงการพิมพ์ของเฮานะครับ เพิ่นได้บนบาน เพิ่นก็ได้สมมุ่งมาดปรารถนาที่เพิ่นบนบานไว้ของหลวงปู่เพชรของเฮานะครับ หลวงปู่ขุนเพชรของเรานะครับ ถือว่าผมอรุณชัยพร้อมด้วยทีมงานก็เป็นลูกเผิ้งลูกเทียนของปู่ของเฮานะครับ ก็ขออำนวยอวยพรนะครับ ทางด้านเจ้าภาพใหญ่ของเฮาก็คือช่างพงการพิมพ์นะครับ เพิ่นประสบความสำเร็จแล้วนะครับ เพิ่นก็เอาหมอร้องหมอลำมาให้พี่น้องได้เบิ่ง ได้รับชมรับฟัง ก็ขออำนวยอวยพรในทางด้านช่างพงของเฮา จงย่อๆ ยิ่งๆ ร่ำๆ รวยๆ ประกอบภารกิจการงานอันใดก็ขอให้สำเร็จลุล่วงไปด้วยดี คิดเงินให้เป็นเงิน คิดทองให้เป็นทอง ขอให้เงินไหลนอง ขอให้ทองไหลมานะครับ ขอให้กิจการช่างพงการพิมพ์ของเฮาจงเจริญรุ่งเรืองตลอดไป เสียงปรบมือดังๆ ให้ช่างพงเนี่ยครับ เพิ่นรวยแล้วนะครับ เพิ่นก็บ่ลืมทีมงานหมอร้องหมอลำนะครับ เอามาเสพซองฉลองงานให้พี่น้องคุณพ่อคุณแม่ทั้งบ้านนาจิของเฮาได้รับชมรับฟังนะครับ ขอบคุณหลายๆ กันแล้วกันครับ ช่างพงพร้อมด้วยครอบครัวของเพิ่น ขอบคุณหลายๆ ครับ เอามามื้อนี้ผมอรุณชัยถือว่าเป็นเทื่อแรกนะครับ เดินทางมาจากพิบูลมังสาหาร จังหวัดอุบลราชธานี มาขอเป็นลูกของบ้าน เป็นบ้านความสวน พี่น้องคุณพ่อคุณแม่ทั้งบ้านนาจิกของเฮาคือเก่าคือหลัง ชาวจังหวัดอำนาจเจริญ มื้อนี้มีหมอลำสองคู่เด้ น้องเดียนะครับ สิได้พ้อกับน้องอ้ำนะครับ น้องอ้ำอภัชราภา แต่อันนี้มาแล้วนะครับ น้องสายนาทีศรีนครนะครับ พร้อมด้วยพระเอกใหญ่สุริยันจันทีนะครับ ว่าไงครับพี่ชายคนหล่อครับ เอิ้นน้องใส่หม้อหนึ่ง ขอบคุณ ขอบคุณหลายๆ ครับ เอิ้นเสื้อแดงเลยเนาะ อ้ายเนาะ เป็นจั่งใด ผู้สาวหมอลำผู้งามบ่ งามแล้วเว้ย เจ้าก็หล่อคือกันเด้ออ้ายเด้อ เดี๋ยวผมจัดให้เด้ออ้ายเด้อ ครับผม คนหล่อขอมาผมต้องจัดให้ สมน้ำหน้าคุณอย่างแรงคุณแล้ว โอ้ สมน้ำหน้าคุณ เดี๋ยวผมจัดให้เด้ออ้ายเด้อ เอาช่วงนี้เดี๋ยวให้เฮ็ดตามฮีตกีดตามคองซะก่อนเนาะครับเนาะ เป็นทำนบธรรมเนียมของหมอร้องหมอลำ ขึ้นฮ้านสูงลงฮ้านต่ำ ไหว้อ้อย่อคู ระลึกถึงคุณครูบาอาจารย์ ผู้ประสิทธิ์ประสาทความรู้ให้กับหมอร้องหมอลำนะครับ ไหว้อ้อย่อคูครับ พี่น้องทั้งในบ้านนะครับ เสร็จสรรพภารกิจแล้วนะครับ ขอเรียนเชิญ เรียนเชิญนะครับ ช่วงนี้หมอร้องหมอลำของเฮาก็กำลังเริ่มทำการแสดงนะครับ มื้อนี้พ้อกันใหม่กับอาจารย์นักดนตรีเด้ คำคูณมิวสิกออนทัวร์นะครับ นี่ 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 โอ้ น้องเดียมือข้าง อ่ะ มาพ้อพี่น้องมื้อนี้ถือว่าลูกหลานพี่น้องให้เชียร์ไว้ซอยกันครับ ม่วนก็ให้ว่าลูกเจ้า บ่ม่วนก็ว่าหลานเจ้า คือเก่าคือหลังเด้อพี่น้องเด้อ มอบเสียงตักหักเสียงเฮาพี่น้องบ้านเฮาสู่ผู้สู่คนครับ ผู้ว่าบ้านนาจิกของเฮามีแต่ผู้หล่อๆ เว้ย เอิ้นน้องใส่โอ่งแดงนะครับ เดี๋ยวผมร้องสู่ฟังอ้ายใหญ่ของเฮาครับ แล้วว่าสาธุ สาธุ สาธุ ขอให้ผมบรรลุในฝ่ายการลำ พร้อมคุณศีลคุณธรรม 4,800,000 องค์ประเสริฐ คือเพิ่นองค์พระสัตถา อัญเชิญเทวดาคุณครูผู้ก่อลงมาซอยสาเถาะยามเมื่อผมลำ ให้มาครอบมางำหน้าโคตรไต้แผ่นสมองใสปานแว่นไหลเลียนปานลม อมสหาสหมอุอะมูลมาให้มีชัยชนะจะได้ย้อนเกรงขาม ไหว้ทั้งคุณอาจารย์ผู้พาทำพาแต่งบ่ได้เก้าได้แกร่งประมาทบุญคุณ ขอเทิดทูนบูชา มาซอยสาเร็วไว อย่าสิได้ตกต่ำยามลำร้อง โอ้ยละนอ นอคุณเอ๋ย ยกแรกอย่างที่หมานนะครับ ไหว้อ่อนย่อคู่สะบัด ขึ้นหานสวง ลงหานต่ำ เป็นทำนงธรรมเนียมของหมอร้องหมอลำ ผู้สาววรรณจิกนะครับ สายมือ ปานใดก็ครับนี่ บ่ได้ยินเครื่องเสียงดังแฮงหลาย ยับมาใหม่เด้อคนสวยเด้อ ใส่คนบ่มีผัวยกมือขึ้นเบิ่งก่อนนะ มา แม่นว่านอนาย แม่นว่านอนาย ขอกราบไหว้สาก่อนหัวที่แนวว่ามีครูสอนก่อนทำอย่างแท้ หมอลำนี่ต้องมีครูสอนสั่ง หมอลำนี่ต้องมีครูสอนสั่ง สิเฮ็ดหยังสู่เรื่องคือดำดังกัน มื้อนี้นั้นขอกล่าววันหา มื้อนี้นั้นขอกล่าววันหา ขอบูชาบุญคุณเกื้อกูลผมไว้ ในวันนี้สิมีการร้องแอว ในวันนี้สิมีการร้องแอว สมองใสดังแก้วแววขึ้นเนินเขา ยามผมบ่ให้แปรปันบาลี อย่าได้มีแนวค่าเลียนปานกงล้อ ขอวอนไหว้บิดาพ่อแม่ผู้เพิ่นบังเกิดเกล้าผมได้ใหญ่มา ต่อมานั้นก็คุณพ่อครูสอน คืออาจารย์สายทอง สายทองพ่อครูสอนสี่ มีความรู้พ่อครูสอนก่อนแต่งเพิ่นดัดแปลงซอยให้ผมได้โด่งดัง ขอให้ท่านโปรดอยู่สุขี ขอให้ท่านโปรดอยู่สุขี เพิ่นมีความสุขเลื่อนคนทางขาย ขอวอนไหว้ให้มาเด้อมาซอย อย่าให้ศิษย์ผู้น้อยเสียปีแก่เขา ทั้งหมอเฒ่าเจ้าแม่ธรณีคุณประสิทธิ์ไตรรัตน์ซอยสู้ผมไว้ กับคุณไทยเทวาทุกแห่ง กับคุณไทยเทวาทุกแห่ง บ่มีฤทธิ์กิจกามาตอนลำแยง ลำสอดแจ้งอย่าสิลอยทางเสียง ลำสอดแจ้งอย่าสิลอยทางเสียง ให้สำเนียงมีวอนผู้ฟังลงเกิด มาเด้อท่านเทวดาป่ายอดประนมก่อนกล่าวเอิ้นเชิญท่านล้วนลง เทวโลกทั้งมวลพระอิศวรนารายณ์เมขลาโยนแก้ว แถวทางใต้ปลูกใจทุกเมื่อ แถวทางใต้ปลูกใจทุกเมื่อ ในขณะมื้อนี้ประชันโตแก่ก่อน ทุกรอบรอบอ้อปองสาลิกาทั้งคาถาริมทองซอยป้องผมไว้ ในหัวข้อธรรมขันธ์แปดเมื่อแน่คนฟังสะอื้นลงเกิดนั่งมอง ขอนอบน้อมก้มกราบวันทา ขอนอบน้อมก้มกราบวันทาปูชนียานังสู่อันเบิดเอียง เสียงลำข้าให้ไหลมายาวๆ เสียงลำข้าให้ไหลมายาวๆ ผู้สาวหลงได้ฟ้อนยามร้องใส่แคน เรียกแฟนๆ ในแผ่นโลกาทั้งครูบาอาจารย์สู่แนวม่วนพร้อม มาลำล้อม ลำล้อม ลำล้อมยามลำร้องแอวสมองใสดังแก้วแววขึ้นเรือนเขา นี่ล่ะพี่น้องคุณพ่อคุณแม่ยกที่แรกแหกที่หมาน ขึ้นสู่ฮ้านขึ้นสู่เวที ไหว้อ้อย่อคู่ระลึกถึงคุณครูบาอาจารย์ ผู้ประสิทธิ์ประสาทความรู้ให้กับหมอร้องหมอลำ เพิ่นจั่งกล่าวสุภาษิตไว้ว่า ลำจะดีเพราะมีครูให้โอกาส ท่านเจ้าภาพมีน้ำใจได้ส่งเสริม มีคนฟังให้พลังมาเพิ่มเติม ไม่เคยลืมพระคุณนั้นท่านใจบุญ มื้อนี้ขอบคุณนะครับ เจ้าภาพใหญ่ หัวเรือใหญ่ของเฮา สังคมของเฮานะครับ ที่เปิดโอกาสให้ผมมโนชัยนะครับ พร้อมด้วยทีมงานศิลปินหลายๆ ท่านนะครับ มื้อนี้ได้มาฉลองบนบานศาลกล่าวที่สังคมของเฮาเพิ่นได้บนบานไว้กับเจ้าปู่ของเฮานะครับ ถ้าสมมุติว่าปรารถนาแล้วเพิ่นสิเอามาร้องมาลำมาเสพซองฉลองงานมื้อนี้ เอามาตามคำมั่นสัญญานะครับ เอามาร้องมาลำมาพี่น้องฟังร้องฟังลำมื้อนี้ ขอมีความสุขความเจริญทั่วหน้าลุงป้าสู่ๆ คนครับ มื้อนี้ศิลปินหลาย เอาเทื่อละหน่อยๆ นะครับ หาทางลองเบิ่งจักบาทอาจารย์ครับ สองหนุ่ม ตอนนี้สองหนุ่มแล้ว สองหนุ่มแล้ว ตอนนี้วัยรุ่น 25 ปีบริบูรณ์พอดี เชิญ เชิญ แม่นว่าน้อนาย แม่นว่าน้อนาย ฟังก่อนน้อง การลำแบบใหม่ทันสมัยซุมื้อ การร้องหมอลำ เดี๋ยวนี้นั้นยังบ่ทันขาด บ่ทันจักว่าเข้มสัวดีหรือหาย เพียงแต่ได้ย่อคู่ตั้งท่าขึ้นบทหน้า สิเว้าจาเข้าใส่กัน เป็นจังซั่นยังว่าการลำ เป็นจังซั่นยังว่าการลำ ต้องมีตอนมีวรรค บ่อนไวหรือซ้า หันมาพี้อดใจไว้ก่อน ผู้มักฮ้อนมักซิ่งคืนนี้ม่วนกัน อยู่ทางนั้นพวกหนุ่มหรือสาว อยู่ฝั่งนั้นพวกหนุ่มหรือสาว อย่าฟ้าวหนีเมือนอนเบิ่งหมอลำซิ่ง ฝูงคนเฒ่าก็คือกัน คุณแม่อดตัวเชียร์ไว้บ้าง มาพ้อพบกัน เด้อพวกท่านขอเพิ่งแรงใจ ขออาศัยแรงเชียร์เทื่อนี้คือเพื่อน เรียนมาได้แนวใดเคยผ่าน เรียนมาได้แนวใดเคยผ่าน นับว่าพอเฮ็ดได้คือเพื่อนหมู่เขา ขอให้เจ้ารอก่อนฟังเม็ด มันสิเผ็ดหรือเค็มส่ำใดกันแท้ เดี๋ยวนี้แหมเพียงแต่เป็นโบต้น โบต้นย่อคู่คือว่า รับจังหวะแบบย้อนโคนก่อนใส่แขน เพี้ยนเข้มห่านอดก่อนเด้อใจ อดฟังไปจักคราว อย่าทันใจฮ้อน ลำก่อนนี้ต้องมีครูผู้ก่อ ลำก่อนนี้ต้องมีครูผู้ก่อ ต้องมีต้องเอาต้นคนเอิ้นว่าหมอ ตามแต่พ่อบ่ว่าแนวใด ตามแต่พ่อบ่ว่าแนวใด ไผก็คงคือกัน ฝ่ายของม่วนนี้ มีเป็นขันลำกันเป็นบอนขึ้นมาแล้วสิจ้อนจับหน้าใส่หลัง เฮ็ดจังซั่นอยากอายหมู่คนฟัง เฮ็ดจังซั่นอยากอายหมู่คนฟัง มีแต่คนสำคัญนั่งฟังลำลอง หยังกะต้องเตรียมโตตั้งท่า หยังกะต้องเตรียมโตตั้งท่า ให้มันหนักขึ้นหน้า แนวนั้นจังดี จังเดียวแนวนั้นจังดี สีหน้านวลแผ่นส่วนไว้ก่อน จังมาซิ่ง โอ้ ผู้สาวหมอลำอ่านกินอายชายของเฮานะครับ มื้อนี้ โอ้ น้ำลายเหยหยดๆ เลยเว้ย ผู้สาวหมอลำนะครับ สาวหมอลำเฮาก็ 16 ปีครับ บ่เคยเห็นจักเทื่อ อันใดก็ครับ ว่าไงครับ ทีมงานเจ้าภาพ โอ้โห นะครับ ขอบคุณอย่างมากมายนะครับ ทีมงานเจ้าภาพด้านหน้าเวที ทีมงานเจ้าภาพของเฮาเนี่ยมีแต่ผู้สาวโลดเนาะ มีแต่ผู้สาวทั้งนั้นเลย มีแต่ผู้สาวงามๆ นะครับ มื้อนี้ขอบคุณหลายๆ ผู้สาวเบิดเลย ว่าซั่น ป๊าด มีแต่ผู้ผมแดงๆ นะครับ ว่าแม่นเมียฝรั่งผู้นี้เนาะ เสื้อสีฟ้านี่เนาะ เอามามื้อนี้ครับ ทีมงานหมอร้องหมอลำบ่มีแนวมาตอบบุญแทนคุณอันใดนอกจากเสียงร้อง แล้วก็เสียงลำ ถือโอกาสนี้ขอบคุณเจ้าภาพ แล้วก็พี่น้องสุผู้สุคนที่เสียสละเวียกงานมาฟังร้องฝรั่ง เป็นการขอบคุณพี่น้องสุผู้สุคน เป่าแคนดีมีเนื้อให้แหน่จักบาท อาจารย์ครับ แคนฝรั่งเฮา ให้ลูกเขยพยาบาลเฮานี่นะ เป่าให้ฟังจักบาท ขอบคุณครับ ขอบคุณอาจารย์นักดนตรีทุกๆ ท่านครับ ถือโอกาสนี้ขอบบุญขอบคุณเจ้าภาพของเฮา แล้วก็พี่น้องบรรณาธิการของเฮาสุผู้สุคนครับ ละมาบัดนี้ ละเพิ่นว่าก่อนสิลำหรือร้องประชันก่อนออกทาง ขอบพระคุณศรัทธาผู้ที่จัดก่อตั้ง โอ้ย ทำสร้างดอกก่อบุญ ขอบพระคุณทุกๆ ท่านผู้ทำทานบริจาค จ้างผู้มาหลายบาทเพื่อฉลองเสพให้พ่อได้เจ้ามวลยิน ขอบคุณเบิดตลอดสิ้นผู้มาร่วมกองทาน หลานบ่มีแนวใดสิตอบแทนพอดี มีแต่เสียงลำร้องทำนองสิได้ว่า สำหรับตัวผู้ข้า โอ้ย คือกำดอกฝ่ายชาย มามื้อนี้สิลำดีชั่วฮ้ายก็ให้ซอยดอกฟังเอา หากบ่ดีคือเขาฝ่ายหญิงทางนั้น อย่าเฝ้าหันหลังให้แรงใจก็ให้ซอย เด้อผู้สาวใหญ่น้อย อย่าทันฟ้าวดอกอวยหนี ขอบพระคุณเด้อข้างนี้ ขอบพระคุณเด้อข้างนี้ พวกพ่อใหญ่ก็คือกัน พวกแม่ใหญ่ก็คือกัน มีแต่คนสำคัญ นางยายอยู่ทางนี้ สวัสดีเด้อแม่ป้าผู้มารอแต่หัวค่ำ มาฟังลำจั่งซี้ก็บุญได้เจ้าดังกัน เพิ่นว่าน้อชาติหน้านั้น เพิ่นว่าน้อชาติหน้านั้นผู้มาร่วมนอกกองบุญ ตายไปแล้วก็สิเป็นนางสนมเฝ้าพระอินทร์ผัวชาย บัดยามตายก็สิมีคนมาล้อมมาตอมดอกหุ้มหอม วิญญาณบ่โศกเศร้าเด้อเจ้า แม่นจื่อเอาแน่เด้อยาย โอ้ย โอ้ย ละนาง นี่ล่ะพี่น้อง เพิ่นก็จั่งว่าไผก็มีเงินล้านเงินแสนดอกเงินหมื่น แต่บ่ได้ก่อสร้างธรรมแท้นั้นแฮ่งมนต์นะครับ ถือว่าเจ้าภาพใหญ่ของเฮาสร้างโครงการพิมพ์ของเฮาพร้อมด้วยครอบครัว นี่ถือว่าเป็นคนบุคคลบุญหลายนะครับ มื้อนี้เจริญในหน้าที่การงานแล้ว เพิ่นก็เอาหมอร้องหมอลำมาให้พี่น้องได้เบิ่งได้รับชมรับฟังกัน ถือว่าเป็นคนน่ายกย่องอีกผู้หนึ่งนะครับ ขอบคุณสร้างพงษ์หลายๆ ก็แล้วกันครับ ช่วงนี้ให้ผู้สาวหมอลำคนผู้งามๆ นะครับ เสียงดีๆ หน้าตาดีๆ ลำม่วนๆ มารายงานตัวกับพี่กับน้อง ยกแรกแห่งที่หมานสลับสับเปลี่ยนกันเป็นสาวเป็นยกซะก่อนครับ ขอบคุณอ้ายชายค่ะ สวัสดีค่ะ ซิมน้อยๆ น้องสตาร์ลาเดี่ยวเวลาสินีเพลงดีค่ะ ขอกราบนมัสการไปยังพระคุณเจ้าทุกรูปทุกองค์ ผู้เป็นประมุขประธานฝ่ายสงฆ์ ต่อรองลงมาค่ะ ขอกราบขอไหว้ไปยังเจ้าที่เจ้าฐานเจ้าบ้านเจ้าเมือง พร้อมทั้งหลักบ้านหลักเมือง ตลอดทั้งสิ่งศักดิ์สิทธิ์ ตลอดทั้งดอนปู่ตาสันทีแห่งนี้ค่ะ ต่อรองลงมาค่ะ ขอกราบขอไหว้ไปยังพ่อบ้านสะพานเมือง นั่นก็คือคุณพ่อผู้ใหญ่บ้าน คุณพ่อกำนัน คุณพ่อผู้ซอย อบต. เฮา สิ่งที่ลืมบ่ได้ในมื้อนี้ ขอกราบสวัสดีไปทางคุณพ่อเจ้าภาพ คุณแม่เจ้าภาพ พร้อมด้วยช่างพงของเฮานะคะ ได้ฉลองการฉลองงานในมื้อนี้ ได้จ้างหมอลำหมอลำมาสู่พี่น้องฟัง น้องสตาร์ลาเดี่ยวเวลาสินีเพลงดีค่ะ บ่มีหยังฝากตอนพี่น้องนอกจากเสียงร้องและเสียงลำ เดินทางจากบ้านเลขที่ 97/131 ตำบลไร่น้อย อำเภอเมือง จังหวัดอุบลราชธานี สาวอุบลขอสวัสดีค่ะ สวัสดีพี่น้องทั้งบ้านนาจิก เบิดสุผู้สุคนนะคะ ฝากหมอลำผู้น้อยๆ ไว้จักคนเด้อค่ะเด้อ ขอบคุณผู้บ่าวรางวัลน้ำใจที่มอบให้ เดี๋ยวยกแรกแห่งหมานค่ะ เป็นหมอร้องหมอลำต้องมีครูบาอาจารย์ ฝากตอนพี่น้องลำก่อนประยุกต์จักสีน้อยๆ กันแล้วกันค่ะ วันนี้เราไม่ได้มาคู่เดียวนะคะ เรามาสองคู่นะคะ ขอบคุณทีมงานอุบลสายัณห์ซาวด์ในวันนี้ค่ะ แล้วเลยว่าสาธุ สาธุ สาธุ พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง และคุณแก้วสามประการ คุณครูบาอาจารย์ จงมาปกมาบังให้มากังมาเหลื่อม ยำลำไว้ โอ้ยละน้อ พระคุณเอ๋ย บุญคุณครูบาอาจารย์ค่ะ บุญคุณพ่อคุณแม่ ลูกขอยกใส่เกล้า ขอเท้าใส่หัวค่ะ ฟ้อนนำกันเด้อแม่เด้อ ขอบคุณเครื่องเสียงดีเวทีมาตรฐานด้วยนะคะ ขอบคุณทีมงานอุบลสายัณห์ซาวด์ 1997 แม่นบ่นอนาย แม่นบ่นอนาย สิบนิ้วน้อมละเด้อเกศเกศา วันทะนมละสู่อันเจ้าสิ้น คุณเดชฟ้าธรณีเจ้าแม่มาแลละพา สมองได้ละลายไป เฮ็ดให้ผู้เนาอยู่บ่สุข ให้มาจุ่งหัวคิดให้ละลายกระดำ ซ้ำคุณแก้วให้มาสู้อยู่ซอยธรณี นักน้ำให้มากะละบังยา พระทั้งเวลาว่าคำก่อน คอยเสียงมีบอนดังเสียงแมงงวง คนทับบอกให้มาสันสยอง สยองคนคาถารินทองกาละเวงนำสอนสะโกจิตทุกท่าน ทุกท่านละฟังแล้วบ่หนีลำ เมื่อนี้ก็บังแข่งชิงชัยให้มันสมกับเงินค่าขายของท่าน สาธุเด้ออีนางบ้านวอนไว้คุณครูทุกอย่าง คุณอาจารย์ผู้มาสอนสาระให้มากังละบังครับ พุทธังละธัมมังสังฆังให้ล้อมหน้าลองลำทั้งมหานิยม ลำวันนี้ให้คนชมสมสาอีนังกมวันหาทั้งสิทธิอีพร้อม อีพร้อมมานอนน้อมใส่เสียน ใส่เสียนมานอนน้อมใส่เสียน บุญคุณครูบาอาจารย์ค่ะ บุญคุณแม่ดอกอ้อเพ็งดี บุญคุณปู่ทองคำเพ็งดี บุญคุณปู่สมัติเพ็งดี อาจารย์นรงค์น้อยละคน ลูกขอยกใส่เกล้า ขอเท้าใส่หัวนะคะ อ่อนซ้อนอีเมียเด้ ค่ะ 10 นิ้วน้อยๆ น้องสาลา เดี๋ยวเวลาสิริเพ็งดีค่ะ ขอกราบไหว้ไปเบิดทั้งผู้เฒ่าผู้หนุ่มห่างไม้สายงาม มีแต่ผู้ของของเบาหัวมวนนวลหัว สมกับเพิ่นเป็นครูบอกลอนสอนสั่ง ทั้งผู้ยืนผู้นั่งหน้าซื่นจิตบาน เส้นประมุขประธานหน้าใสใจซื่น มักผัวเขา โอเค บ่คือบ้านอื่นๆ ตั้งแต่เห็นมา เดือนมีนาหนูไปลำหนองแฝก บ้านนี้แสนมันแปลก คนด้อยปัญญา บ่มีการศึกษาเป็นฮอดผู้ใหญ่ บ่แม่นางเว้าใส่อย่าเข้าใจผิด พอไปถึงเวทีที่ลำตอนนั้น ผัดมีคนเมาเหล้าโซเซมาถามข่าว เฒ่าจันว่าหัวขาวย่างเข้ามาใกล้หันเลยเอิ้นใส่นาง ว่าน้องลาน้องลา มักพี่ไหมหนู ฟังดูแล้วเป็นแต่หัวเดมือมาพร้อม ขอจับมือแน่ตี้น้องทำทรงเป็นหนุ่ม นางก็ถือใจซื้อเดมือให้เพิ่นแล้วกำแน่นบ่วาง บางคนเว้าขี้ร้ายดูถูกหมอลำ มีหมีดำมีมุมหมื่นอันพันเรื่อง มาคือนั้นลำแท้มันค่ายังหนอ ค่าตอกกันอยู่บ่แนวนี้กะละหูมี อันความเว้าแนวนี้บ่ควรเอ่ยวาจา ปัญญาชนทั้งหลายให้เห็นต้องดูบ้าง นางก็มาตามเป้าตามเวลาบอกบ่ง ประมาณ 10 โมงตรงนางก็ขึ้นสู่ฮ้านเตรียมพร้อมสู่แนว จากนั้นแล้วได้ยกอ้อยกคู หนูก็เป็นหมอลำโอละนอทั้งฟ้อน หมอลำก่อนบ่หรือหมอลำซิ่งสองคนขาดคู่ หมอผู้หญิงคือหนูเวลาสิหนีผู้นี้เสียให้แน่เด้อ สู้บ่มีสายบ่เกี่ยวหยังเปรียวเอกา ว่าแต่หมอผู้ชายยังบ่ทันฮู้ ดูท่าทางเขานั้นทรงเป็นหมอใหญ่ ได้แต่เขาสาวเจ้ากิ่งนอพี่ขา เวลาสิหนีก็ตั้งหน้าว่าสิแข่งคารม ให้มันสมความลือสากันวันนี้ เจ้ามีจ้อยข้อยมีหมี ไผสิดีเหลือได้คารมสมสา เก่งเข้ามาโลดเด้อคุณนา เข้ามาโลดพี่ ไผสิแน่กว่ากัน กว่ากัน ไผสิแน่กว่ากัน ค่ะ น้องสาลาเดี่ยววิลาสินีเพ็งดีค่ะ สาวหมอลำผู้น้อยๆ พร้อมโดยคุณพี่มโนชัยดาวอีสาน พร้อมโดยทีมงานคุณพี่สายนาทีศรีนคร คุณพี่เอกสุริยันจันที มื้อนี้พร้อมโดยทีมงานอุบลสายัณซาวด์ มาฝากตอน มามอบความม่วนให้แฮปปี้กับน้อง บ้านนาจิกเบิดสุขุสุคนค่ะ ช่วงนี้ฝากตอนลำก่อนประยุกต์จังหาหม่องจอดกันแล้วกันค่ะ ขอบคุณรางวัลน้ำใจจากคุณแม่เด้อค่ะเด้อ ฮักผัวเขาเดี๋ยวจัดให้นะคะ ขอเพลงวัยรุ่นเด้ ผัวเขาแต่เรารักกัน เดินก่อนประยุกต์จังหาหม่องลงค่ะ เฮ้ย เฮ้ย ขอบคุณทีมงานคำคูณมิวสิกค่ะ สุดยอดอาจารย์นักดนตรี แม่นว่าน้อนาย แม่นว่าน้อนาย เว้าลำลำ าหนูนี่ลำเก่ง จดแล้วเล็งมีห้าวมีหัน ก่อนประชันบ่หรือว่ากว่าศาสตร์ ความฉลาดพร้อมความปัญญา จนเขาเอิ้นมาหาหมอลำโลดใหม่ คันสิไลในสนบาลี ในคัมภีร์โบราณมนต์เขา เมาจนเกลี้ยงบ่มีค่าจักอย่าง หรือสิโยนะโมนัดแห่ไว้ไร แต่ต้นโลกบ่ทันมี 12 สูตรเป็นหลัก เพิ่นเอามาตั้ง 12 เด้อละบ่แม่นสูตรตั้ง สูตรตั้งหาวิญญาณยามเกิด พ่อพระเจ้า แม่พระเจ้าเพิ่นบ่ได้เกิดมา อันนี้บ่ค่า บ่ค่าเขาเลยจักเทื่อ ลำแบบเจ้าบ่ทันโดนคนเบื่อ คนเบื่อแนวหมอลำทู ก่อนโลโลหรือก่อนเก่าๆ หมอลำมาลอยละพอได้ค่าขาย อ้ายเอ้ย อ้ายจะฮู้บ่แน่ลัก อ้ายเอ้ย อ้ายจะฮู้บ่แน่ลัก อีนางเฮียนมาคักละบ่อนคำพี่เว้า เดินเลอเดินบ่เคยมีดอกพอ สำหรับหนูผู้นี้เรียนรู้สู่อันเว้า วันนั้นแม่น้ำเกิดเป็นเจ้า พ่อเอ้ยพ่อตอนมาว่าโยพันนะ โยพันละหักหินไปก่อน ว่าโยตอนเป็นดินขึ้นใหม่ พัสขางาไม้ละมาพบพวกดิน ผู้ทุกสิ้นเรียนพบจนเห็น ผู้ทุกสิ้นเรียนพบจนเห็น พ่อเอ้ยพ่อเป็นหมอลำ 2 ปี 2 ปีตะเก่งภูมิความรู้ ไผมาสู่บ่ทันพ่อตี 4 มีตาเปิดทีรีไปจ้อยสู่ไหลน้อง และอ้ายอย่าว่าว่านางคุย น้องและอ้ายอย่าว่าว่านางคุย ในมื้อนี้ว่าสิลุยเต็มมัก เต็มมักไปกันลำลอง เชิญลองได้สนใจเลยพี่นี่ละเสือของเขียวมีพร้อมเรียบแหลม บ่ได้แซมประกวดแข่งเวที บ่ได้แซมประกวดแข่งเวที แต่มีดีเพราะโตบ่เคยเสียแต้ม แนมดูแล้วคือเสือลายว่าไหล แนมดูแล้วคือเสือลายว่าไหล ลำมีหลายลงไปมีซ่อนของรุ่นคุณ ให้คุณมาแข่งขันกันดู คู่ไอ้คู่มาแข่งขันปัญญา หลานมาแล้วคงจำจดจ่อโนเร หลานแม่ป้าสิจำได้บ่ลงซา ก็คงอยู่เขตถิ่นดินแหลม เรื่องธรรมะหรือว่าทางบทกลอน บทกลอนบ่แม่นางคุยโม ผู้ของลาได้สอนมาทนที่วิลาสินีเพลงดีเป็นหมอลำเสนียง เสนียงบ่เสียแต้มตำไผ ตำไผว่าจนแต้มตำไผ อ่อนซ้อนอีเมน่ะฮะเด้ สาวสวย 2000 ปี สาวมักม่วน ขอบคุณด้วยนะคะ อายุแม่อยู่ ช่วงนี้ฝากตอนก่อนลำจักสีหน่อยๆ กันแล้วกันค่ะ ระลึกถึงคุณครูบาอาจารย์ ยกใส่เกล้าเท้าใส่หัว ฟ้อนผู้สาวหน้าฮ้านฟ้อน ฝากตอนลำหนึ่ง ลำยาว หนึ่งก่อนลองกะลำค่ะ ขอเสียงทีมงานเจ้าภาพหน่อยค่ะ ขอให้เจ้าภาพจงเจริญ จงเจริญนะคะ ขอบคุณช่างพงการพิมพ์วันนี้ค่ะ ขอบพระคุณผู้ใหญ่ใจดี ขอบคุณทีมงานอุบลสายัณห์ซาวด์เฮียขวัญของเรา ขอบคุณมือมิกด้วยนะคะ เจ้า ผู้สาวผู้บ่าวเจ้า นี่ละบุญบ้านเฮา ขอต้อนรับยาวหนึ่งก่อนลำค่ะ ยกแรกพ่อ คุณพี่มนนชัยดาวอีสาน น้องเดียววิลาสินีเพลงดี เดี๋ยวสิได้พบกับคุณพี่สายนาทีศรีนคร คุณพี่เอกสุริยันจันทีนะคะ ก่อนซ้อนผู้สาวอ้ายมนนชัยเด้ เดาแม่เดา อ้าว ฮานี่ฟังเด้อไทย ชาวไทยลุกเท่าละอยู่เขาอยู่ห้วยก็เป็นเสือพอไทย เจ้าอย่าได้แตกแบ่งพงฟ้าละมาปองนครละหมู่ไทยใจกล้า มาเด้อเพื่อนละเฮามาเริ่มโกงยามศึกต่อสู้ละมาแม่สัมมา บ้านเราอยู่เราสู้ไม่หนี ถึงแม้นภัยรีจะมากำกาย เราเป็นชาติเสือจะต้องไว้ลาย เราเป็นชาติชายจะต้องไว้เชื้อ เราเป็นชาติเสือจะต้องไว้ลาย เราเป็นชาติชายจะต้องไว้ชื่อ ชาติไทยเราอยู่ เราสู้ไม่หนี เรารักเสรีประชาธิป สร้างชื่อเสียง ทั้งหมดพวกละทองอยู่ท้องแม่และยังเป็นคนไทยบ่มีกะย้าน มันมาแย่งมาเตรียมตัวตั้งท่าศึกมาต้องสู้ละสมเสือ เสือไทย ศึกบางระจันจำให้มันละพี่น้องชาวไทย เกี่ยวละประวัติสร้างไว้แด่ชนชาติไทยรุ่นหลัง แม้นชีวิตยอมอุทิศเมื่อชาติอับปาง เมื่อไทยต้องมาไล่ล่าถ้าทั่วพื้นแผ่นดินทอง ไทยต้องเป็นไทย ไม่ใช่ชาติเป็นเชลย ไทยไม่เคยทรนชนชาติศัตรู บางระจัน แม้สิ้น แม้สิ้นอาวุธจะสู้ สองดาบฟาดฟันศัตรู เพื่อกู้พื้นแผ่นดินทอง เพื่อกู้พื้นแผ่นดินทอง เอาละฮานี่ ฮานี่ ฮานี่ เขาปองดองกันนะ น้องกะละมาปัดมาแต่ง มาแต่งดอกเอ้ยนางเอ้ยล่ะเอ้ยเพิ่นเอ้ย มาสวยแปง ปลูกบ้านให้ไทยโลกโฮงเจริญนั่นละนะ นวลนานา นวลในเอ้ย ผู้เลยไปนา ไปนาละหาก่อนมาต่อ มาต่อรอรถบ่ได้ บ่ได้เอาทางแต่เชิญมา บัดนี้นาลำยาวลำเพลินลำเดือดลำไม่ใส่แค่น้อยๆ แต่ของข่อยละเป็นไปบ่คือหมู่ คือหมู่ลำตะลุติ่งติ่ง นี่แหละภาษีจังเสียเอาบัด บ่แล้วออกบ่ยอมแขนละมาเดินกันไปละม่วนกันมานี่ ตีมังรอดบัดสุราลินต่อ ขอลงเท่านี้ที่นาจังเตอ มื้อนี้สุราคอยกินคอยเมาเด้อผู้บ่าวเด้อ คอยลิ้นคอยดื่มคอยเดาเดาเดานะจ๊ะ ผ่านไปค่ะลำยาวค่ะ คนไทยต้องรักกันรักชาติและศาสนา บุญคุณครูบาอาจารย์ บุญคุณแม่ดอกอ้อเพลงดี ฝากตอนพี่น้องในยกแรกกันแล้วกันค่ะ อ๋อ ใส่นี่อีแม่ได้บ่คะ ฮักผัวเขา ฮักผัวเขา โอเคค่ะ ใส่นี่คุณแม่สวยๆ ฮักผัวเขาหนึ่งก่อนลำ เดี๋ยวสิส่งไปต่อคุณพี่มโนชัยดาวอีสานนะคะ เจ้าแม่เจ้า ตามคำขอเด้อ เห็นใจฉันบ้าง บ้างไหมสักวัน ขอเวลาให้ฉัน ให้ฉันบ้างได้ไหม ได้มาเยือนๆ ให้เป็นกำลังใจ จะตัดเยื่อใยไปรับมันไม่กลับมา จนหน้าตาหรือพันยาจดตัว พอทนหัวถึงไม่ยอมเห็นหน้า ให้ฉันบ้างขอเพียงบางเวลา หนึ่งเดือนผ่านมาค้างสักคืนก็ยังดี เฮ้ย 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 เป็นอย่างพี่ละมาป่ามาบ่อย เป็นอย่างพี่ละมาป่ามาบ่อย ให้น้องคอยเจ้าบ่ได้สิพอ สิพอทักไอ้แม่มา อยากพอหน้าละพอเพิ่นสนุกเลยแต่มาเขาเดี๋ยวก็ทุกเย็นนะเศร้า รักของเขาแสนเศร้าดวงใจ จะทำยังไงเมื่อมันเป็นไปแล้ว แอบขโมยเขากินเหมือนแมว สิ้นละมีแวว มายากไม่มาทาคืน ดึกดื่นและฉันขอนอนโศกเศร้า ป่านนี้เขาคงกอดเมียกอดลูก รู้ดีว่าเราทำไม่ถูก แต่ความจำถูกนั้นมันยังฝังใจ เฮ้ย มาบ่ให้ละดีใจนะแม่ มาบ่ให้ละดีใจนะแม่ ไก่มาแม่พอได้ห้ามได้เอิ้น ได้เอิ้นอย่าเมินหน้าดีๆ น้องผู้นี้ยังอยู่บ่ทันตาย ถึงบ่มีเพศไรให้มองกันบ้าง วันวางนั้นมีบ้างไหมพี่ ให้ฉันมีสิทธิ์บ้างเป็นไร ถึงของน้อยก็ไม่แปลกใช่ไหม รักและพอใจเรียกว่าเมียเหมือนกัน ความสัมพันธ์และฉันก็ยอมรวมตัว ใครว่าชั่วรักผัวชาวบ้าน ทนอดกลั้นอยู่อย่างทรมาน ฉันถูกประจาน เมียน้อยก็ยังขอ หัวใจบ่ละยามนอนมาเบ หัวใจบ่ละยามนอนมาเบ อกสิเดอกสิเพสิบา สิบาละเป็นนางมโนได้ แต่รอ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 ได้ แต่รอรอเลยรอเรา นอนรอผัวเขามาแสกล ใส่นี่ละเด้อคุณแม่สวยๆ ผัวเขาแต่เรารักกันนะคะ ขอบพระคุณรางวัลน้ำใจด้วยค่ะ เสียงปรบมือคือเสียงสวรรค์ค่ะ สิ่งสำคัญคือแรงเชียร์แรงใจ ผู้ใดปรบมือขอให้รวย ขอให้รวยค่ะ ไผ ผ่านไปค่ะ ไหว้ อย. ครูน้องสาวหล่าเดี่ยว วิลาสินีเพลงดี ฝากต้อนพี่น้องในช่วงแรกกันแล้วกันนะคะ ขอบพระคุณรางวัลน้ำใจที่มอบให้ ขอบพระคุณคุณแม่สุดสวยนำกันแล้วกันค่ะ วัยรุ่นขนาดเลยเนาะอีแม่เนาะ ขอบคุณหลายๆ ครับ นี่แหละคนเสียยืนไปหนาเนาะแม่เนาะ นะครับ ขอบคุณอย่างมากมายนะครับ ร่วมสนุกกับลูกเต้านะครับ บ่ได้ฟังบ่แม่บางหันครับ ฮักผัวเขา น้องเดียบ่ต้องร้องเพลงหยังเด้อ มื้อนี้อีแม่ว่าฮักผัวเขาอย่างเดียวแล้วว่า โอเคเด้อ เพลงไหนบ่ต้องร้องเลย ฮักผัวเขาอย่างเดียว อ่ะ ผ่านไปนะครับ เพราะว่าศิลปินยังเหลืออีกคู่หนึ่งนะครับ สิให้พี่น้องได้รับชมรับฟังกันนะครับ ให้พี่น้องได้ฟังลำนะครับ ยกนี้นะครับ อาจารย์ดนตรีลงศูนย์ ดีไมเนอร์ครับ ได้ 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 บ่ลืม บ่ลืม อ้ายเจ้าของขอเป็นหยังสิลืมเนาะ ครับผม ฟังลำซะก่อนนะอ้ายเนาะ ครับผม เอิ้นน้องใส่องค์แดง ว้า เพลงใหม่เด้อนี่เนาะ และฝากสำเนียง เอาเสียงลำมาวอนท่าน กราบวอนวานแฟนๆ ที่คอยหนุน มนุษย์ชายคนนี้ กราบขอบคุณ ที่การุณเชียร์ผมนี้เรื่อยมา และฝากเสียงลำมาวอนท่าน ผู้ที่มาในงาน ยังจำได้ดอกคือเก่า และฝากมนุษย์ชัยน้อภูเขา ให้เชียร์ไว้ แม่นและดังเดิมแน่เด้อแฟน โอ้ย โอ้ยน้อ โอ้ยนะ โอ้ย โอ้ย นั่นละนะ นั่นละนะ ไปทางทำนองสามช่าครับ อาจารย์ดนตรีครับ ขอบคุณคำคูณมิวสิกออนทัวร์ครับ ว้าว ฟังร้องฟังลำครับ เรียนเชิญพี่น้องทั้งในบ้านนะครับ ช่วงนี้หมอลำทำการแสดงไปเรื่อยๆ นะครับ เรียนเชิญ เรียนเชิญ ความสุขของท่าน รอยยิ้มของท่านคืองานของเราครับ สี่สาวครับ อุจจุแดน โอ้ย สวยมาก เอาเสียงลำวอนหวานจากคนงานหมอลำคนจน หนุ่มน้อยหน้ามน จากเมืองอุบลเด้อแฟน เอาเสียงมาอ้อน มาวอนหวังมีคะแนน จากใจมิตรเพลงทั่วแดน ที่ยังรักแน่นมนูนชายคนเดิม มาขอเพิ่มใบบุญคุณพ่อ มาขอเพิ่มใบบุญคุณพ่อ คักแท้น้อคักนั้น คักแท้น้อคักนี้ อย่ามาพี่อย่านาน ป้อนอาหารให้ม่วนนำกัน เอาให้มันถึงใจ เบิ่งหมอลำซิ่ง ของจริงต้องมนูนชัย ฝากผลงานใหม่เป็นขวัญใจแฟนเพลง เอาเสียงลำส่งถึงแฟนคนหนึ่งคิดถึงไม่สาง คิดฮอดบ่มีวันจาง คิดถึงไม่สางตอนเมื่อยามห่างไกล ถือไมค์ออกมาส่งเสียงเป็นสำเนียง ฝากเสียงลอยไป ก้าวสู่วันที่มีชัย ก้าวสู่วันที่มีชัย เป็นจารับไว้เป็นน้องใหม่ในวงการ สาวหน้าฮ้านใจดีมีบ่ สาวหน้าฮ้านใจดีมีบ่ มีบ่น้อน้องหล่า พลาอ้ายบ่เถิง ใจยังเวิงโดดเดี่ยวเองตา ยับเข้ามาเด้อแฟน พวกผู้สาวใจยังว่าง มามื้อนี้พี่น้องครับ ถือว่าบุญหลายสายยาว บุญฮอดยอดเยี่ยม บุญมาบารมี บุญอยู่บาราทรง จะได้มาเสพสองฉลองงาน ขอบคุณขอบคุณเจ้าภาพของเฮานะครับ สร้างวงของเฮา ขอบคุณหลายๆ ครับ ยินดีต้อนรับครับคุณแม่เสื้อแดงคนสวยครับ เสียงร้องก้องกังวาน เสียงร้องผู้ก้องกังวานมาจากผลงานหมอลำลูกไทย ก่อนอื่นนั้นจะทำอย่างไร ก่อนอื่นนั้นจะทำ ขออวยพรให้ท่านผู้ที่ทำบุญ ลงทุนสร้าง ลงทุนสร้างการทำแจกจ่ายและตั้งใจเตรียมล้น เตรียมล้น คนหุ่มแห่แหน ทุกแดนแคว้น แดนแคว้นมีแต่ผู้สรรเสริญความเจริญจิตใจ ของใสแววกล้า ไปทางหน้าให้สมหวังตั้งต่อ สมมาพอหักใจ เฮ็ดได้ ได้ตั้งต่อทำ บ่ล่วงล้ำ บ่ล่วงล้ำ กายเกตประเพณี ด้วยศักดิ์ศรีหมอลำ ได้เสพงานกับเจ้า เก้าหลังบุญพลาบุญได้ร่วม ชาตินี้จังได้ร่วม มาพ้อพบกัน ตัวผมนั้น ตัวผมนั้นสิขอกล่าวอวยพร พนมก่อนสาธุ ใส่โมทนาน้อม อันพรใดสิ่งใดที่ประเสริฐ สิ่งล้ำเลิศอยู่บนฟ้าสวงสวรรค์ สิ่งสำคัญในพื้นแผ่นธรณี อัญชลีด้วยวาจารีบมาเถิด ขอให้เกิดแต่สิ่งดีทุกปีวา ให้ศรัทธาโชติช่วงและสดใส สมพรชัยทุกประการสำราญเถิด เสียงวอนเอิ้นอัญเชิญทุกฝ่าย เสียงวอนเอิ้นอัญเชิญทุกฝ่าย ให้คุณพ่อนั้นได้ ให้คุณแม่นั้นได้ สุขล้นลื่นไหล ขอให้ได้ ให้ได้สมปรารถนาหมาย ส่วนลูกชายผู้มาหลัง สิซอยโมทนาน้อมมือ สาธุ ก็ขออวยพรให้ทีมงานเจ้าภาพพวกเฮานะครับ บ่ว่าสิเป็นสร้างวงพวกเฮา พร้อมด้วยครอบครัวนะครับ พี่น้องบ้านนาจิก บ้านใกล้ชิดติดกัน มาฟังร้องฟังรำมื้อนี้ อยู่ดีมีแฮง คิดเงินให้เป็นเงิน คิดทองให้เป็นทอง เงินไหลนอง ทองไหลมา ร่ำรวยเบิดสู่ผู้สู่คนครับ ช่วงนี้อาจารย์ดนตรีหนุ่มหล่อครับ เปลี่ยนบรรยากาศ อวยเข้าสู่กลอนร้องกลอนรำของหมอร้องหมอลำ อวยไปทางหมอลำซิ่งลำยาว เจ้าหาบางบอนครับ ว่าไงครับท่านครับ อันนี้ก่อนครับ โอเค โอเค นี่บ่แม่นบ่ จุปุ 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 มีแต่ผู้หล่อๆ เนาะอ้ายเนาะ เสื้อแนวนี้เบิดแล้วบ่ โพดยังหลายอยู่ จบลำซิ่งลำยาวเอิ้นน้องซิม โอ่งแดง อุจุ อุจุ นี่แหละนะครับ ลำซิ่งลำยาวเจ้าหาบางบอนครับ ไป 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 ศิลปะภาคพื้นอีสานประจำถิ่นพี่น้องครับ อุบลสายัณห์ซาวด์ นำเสียงแคน เสียงพิณ เสียงร้อง เสียงรำ มาตอนพี่ตอนน้อง ตอนพ่อตอนแม่ ฝากให้พี่น้องม่วนนำกันครับ แม่ฮ้างมหาเสน่ห์ ประมาณจักบ่าย 2 เดี๋ยวฟังแน่นอนครับป๋าครับ สี่สาววันนี้สวยมาก ขาวมากเลยครับ ขาวสวย หมวยเส้น ตาเล็กนมโต จารย์บอมครับ เลือกเอาเลยครับ มักผู้ใด สี่คนนี้มักไผ แน่ สิมีผู้มักอยู่หั่นละ แล้ว ผู้นี้ผมจองแล้ว ผู้นี้ผมจองแล้ว เอาฟ้อนใส่หมอลำซิ่งลำยาวครับ ไป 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 เชิบ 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 แดงจิตรกรเนาะแม่เนาะ ผมไปเล่าเบิ่งก่อนสัก 2 ชั่วโมง เอาฮันนี่ เอาฮันนี่ มาฟังเอาตอนทำนองแบบใหม่ คนไทยซุมื้อคงฮู้อยู่นา ลำซาซาว่าบ่ทันใจ ลำซาซาว่าบ่ทันใจ แล้วบ่คือลำไว้ใส่กล่องไปพร้อม ทำนองซิ่งหรือผู้ชายหรือหญิง หรือหญิงมาฟ้อนก็ใส่สุขใจ จังสิมันดีแล้วบ่งาม อย่าเศร้าไปเลยคนดี อย่าเศร้าไปเลยคนดี รีบมา มาสิสนุกสนาน วันนี้เจ้าภาพจัดงาน วันนี้เจ้าภาพจัดงานมาตกสำราญ ให้มันถึงใจ เงินคารามอนเฮาหาได้ เงินคารามอนเฮาหาได้ บัดยามตายไปเสียถิ่มซื่อๆ มีความสุขอยู่ไปซื่อมื้อ ดีแล้วกะละแม่นต่อคน ดีแล้วกะละแม่นต่อคน จะไปกังวลทำไมกันเล่า กินเบียร์เมาเมา กินเหล้าเมาเมา ออกมา ลำกลอนและแกมกับลำซิ่ง ลำกลอนและแกมกับลำซิ่ง จังหวะสวิงสามชาติแบบใหม่ มีสาบมีไว้ มีสับลูกโศก โยยอดแดนเสนำ โยยอดแดนเสนำ บ่ได้ซ้ำก่อนอื่นของไผ บ่ได้ซ้ำก่อนอื่นของไผ ลำไปเบิดไปใส่แกนทางน้อย ฟังลำข่อยเดิกมาแห่งม่วน ฟังลำข่อยเดิกมาแห่งม่วน เสียงนวลเจ้าของคนห้องโซแซว มาอีกแล้วแบบใหม่ลำเดิน จังว่าเบิ้นม่วนเอาเหลือหาย สายตาต้องมองมาพี่แน่ พี่แน่ พี่แน่ เด้อนางเด้อ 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 เด้อ เด้อนางเด้อ ว้าว one two three สองสาวด้านหน้าเวทีก็บ่ยอมแพ้เลยนะครับ เยี่ยมจริงๆ แรงดีมากเลยคุณแม่เสื้อแดงนะครับ รุ่นนี้เครื่องยนต์ 3,000 นะแม่เนาะ เยี่ยม ไป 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 โอเค เก็บงาน กะจังว่าเพิ่นลำซิ่ง กะจังว่าเพิ่นลำซิ่ง จังหวะสตริงเดี๋ยวนี้ความเด่นไผบ่เกินเข้ามาเด้อข้างนี้ ข้างเหนียวข้างนี้ ข้างนี้ ข้างเหนียวข้างนี้ ข้างนี้ ของแท้แม่นแน่นอน เป็นตาอ่อนซ้อนเท่เด้ทั้งนั้น ทั้งบ่ละทั้งเอาทั้งซื่น บุญบ้านเฮาละสมาคือคืนงาน บ้านเฮาละสมาคือคืน คือคืน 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 ความเศร้าแม่นบ่มี ขอสวัสดีพบกันรอบใหม่ มันแสนพอใจแท้เด้เจ้า จัดให้พี่ชายนะทีเนี้ย ก็สี่นาทีเลย บ่ร้องให้จักเทื่อ จุบุ จุบุนี่ เอิ้นน้องใส่องค์แดง เอิ้นน้องใส่หม้อหนึ่ง จ้าวไปเลยจังหาทางลงครับอาจารย์ครับ เอิ้นน้องใส่องค์แดง จากทีมงานจุบุ จุบุ เนี่ย ซื่อเป็นตาฮักเนาะอ้ายเนาะ พี่แดงคนเดิม สงสัยสิเป็นจ้างอีกรอบนะครับ เอิ้นน้องใส่หม้อหนึ่งครับ จานยาวไปครับ จานไหนเด้อ อ้ายใหญ่เด้อ วันเดือนเลิกเป็น พ.ศ. เธอทิ้งให้รอแล้วก็ไม่กลับมา ไปลา ไปลา ปล่อยอ้ายตรมขมขื่น ไปไม่กลับมาหรือไปกินปลาหนองอื่น ละเมอเพ้ออยู่ทุกคืน คอยนานยันกลั้นใจตาย โบราณก็วัวควายหาย เพชรละบอกไว้ให้เอิ้นหาทางหม้อหนึ่ง ยามท้อคือเป็นที่พึ่ง เอิ้นใส่หม้อหนึ่งเพื่อรอปาฏิหาริย์ สาวไกลบ้านหายไปโดนนาน ตั้งแต่บอกป่าป่ายังบ่เห็นผู้น่ะมาหาอ้ายผู้คอย ไปมิดจอยเป็นพยานโลกกลม เขาสั่งคนไปหลงลมชายใดอยู่ใส่นอเจ้า อ้ายทนเหงานั้นเมื่อไกลหน้า คนเคยสบตากันยังตาเจ้าอยู่น้ำตาคู สะเก็บสะเทือนเข้าใส่ใจ รักและห่วงใยอยู่ที่ไหนหนอคนรักเรา สืบถามดูข่าวคราว คนใกล้ๆก็ไร้วี่แวว เหลือเพียงที่พึ่งคือหม้อหนึ่งพอได้เอิ้นแอว สุดท้ายอ้ายหมดหวังแล้วที่จะได้เธอกลับคืนมา บุญบานกำตารอแค่มีปาฏิหาริย์ ที่จะส่งสัญญาณสะกิดใจให้เธอรู้ว่า มีชายคนหนึ่งยังเพ้อฝันรอวันสบตา อยากให้เธอหวนคืนกลับมา หาน้ำแฟนพร้อมอาแขนรอ ก้มหน้าใส่หม้อหนึ่ง อ้ายเอิ้นถึงเจ้าบ่ ใสล่ะเมียอ้าย คิดฮอดหลายอ้ายอยากเห็น ฮู้บ่เจ้าจำเป็นต่อใจอ้ายหลายคำแพง คิดฮอดเจ้าหลายๆ ฮักแท้ตายฮักแฮงแฮง อยู่ใสน้อคำแพง อ้ายทนเหงายังเฝ้ารอ วันเดือนก็เลื่อน พ.ศ. ได้ วันเดือนก็เลื่อน พ.ศ. ได้ แต่ทางหัวใจบ่เลื่อนตำแหน่ง ความฮักความแพงยังมีเจ้า คือเขาบ่เปลี่ยนไปอ้าย เอิ้นใส่หม้อหนึ่งหาเช้าค่ำ เอิ้นนำนำพระเจ้าได้ยินบ่ ว่ามีคนรอ นั่นคืออ้าย นั่นคืออ้าย อันใดก่อนครับ เอาเต้ย เต้ย หาทางลงครับ อันเพลงไหนก่อนครับแม่ ได้แล้วเนาะ เพลงนี้ต้อง 20 บาทขึ้นไปนะครับ ผัวเขาผู้บ่าวข่อย โอ้ย พี่เจ้าของผลงานเพลงยืนเพ้อเด้ออยู่พี่ครับ หลานคูณ 10 พี่แดงคนเดิม โอ้ยแม่ครับ เอาเพลงใหม่กว่านี้ได้บ่ครับ เอาใหม่กว่านี้ได้บ่ แม่น มันเก่าโพด ไปคิดเบิ่งก่อนจะ 2 ชั่วโมงแล้วอะ โลกนี้ช่างเปลี่ยนแปรผัน โลกนี้ช่างเปลี่ยนแปรผัน เป็นทำไมกันถึงแปลกนักหนา ฟ้าฝนไม่ตกลงมา ฟ้าฝนไม่ตกลงมาให้พวกชาวนาตามฤดูกาล โอ้นานแสนนาน โอ้นานแสนนาน ก็ให้พวกท่านคิดดูเถิดนา ข้าวหมดก็เป็นราคา ข้าวหมดก็เป็นราคา เมื่อข้าวมีมาราคาตกต่ำไปแล้วเนาะ ต่ำจังแต่เหลือเกิน โอ้เพลินแสนเพลิน โอ้เพลินแสนเพลิน คนที่เจริญเงินก็มากหลาย พวกท่านเป็นเจ้าเป็นนาย พวกท่านเป็นเจ้าเป็นนาย ก็นั่งสบายอยู่ในห้องแอร์ เดี๋ยวแลคนจนแน่ถอน เดี๋ยวแลคนจนแน่ถอน อย่าปล่อยให้นอนหัวใจว่างเปล่า ไม่สุขนำข้าวเก่าดอกหน้า บ่ได้แม่นอุ่นใจ บ่ได้แม่นอุ่นใจ สิได้บ่คนดีพี่เอ๋ย สิได้บ่คนดีพี่เอ๋ย อย่าทำใจเมื่อยสงสารบ้าง สงสารเอ๋ยบ้าง เดี๋ยวผลงานเพลงที่ทยอยขอมา คุณพี่คนสวยขาดสิเจ็บ เดี๋ยวผู้น้องนุ่งทีมงานบ่ร้องบ่ลำสิทยอยร้องสู่ฟังเด้อเอื้อยเด้อ เพราะว่าศิลปินเฮายังขึ้นบ่ทันได้เบิดอยู่นะฮะ เดี๋ยวสักครู่จัดให้ ผัวเขาผู้บ่าวข่อย หาทางลงครับ ขอบคุณหลายๆ ครับ หมดรอบ หมดรอบนะครับ ผลงานเพลงขาดสิเจ็บ เดี๋ยวผู้น้องร้องให้ฟังเด้อเอื้อยเด้อ พี่สาวคนสวยนะครับ หุ่นดีเป็นตะกอดสยามหนาวพอดี พอดีเนาะอ้ายเนาะ เอื้อยเนาะ สวยมากนะครับ เพราะว่าศิลปินเฮายังขึ้นบ่ทันได้เบิดนะครับ เอาช่วงนี้สลับสับเปลี่ยนกันซะก่อนนะครับ ส่งไมค์ต่อให้ผู้สาวหมอลำนะครับ สานต่อในรอบต่อไปครับ ขอบคุณคุณพี่มนนชัยดาวอีสานค่ะ เสียงใหญ่ สงสัยต้องเป็นเสียงผู้ชาย โอ้ย น้อ โอ้ย ละว่าผู้ฟังเอ๋ย ชายเอ๋ย ชายเอ๋ย ไปเบิ่งสาผู้ไทยเสิร์ฟ เป็นทำนองดอกลายคู่ ขึ้นเทิงภูแล้วแอวร้อง ฟังแล้วม่วนกะใจ อ้ายเอ๋ย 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 ชายเอ๋ย เมื่อดึงเด็ดเอาดอกไม้ ดอกต่างไกลมาแซมผม ลมพัดโชยกะยอมหอม แห่งทะนึงเกิดน้ำอาย ขึ้นไปสายผู้หวาน เก็บผักหวานเกิดฮอดพี่ ได้ยินเสียงแมงอี้ มาหัวใจอีน้อง ายเอ้ย อ้ายเอ้ย อ้ายเอ้ย ชายเอ๋ย เสียงดาวฟ้าฮ้องปัง กับฝ่ายบูรพา คอยสัญญาแต่เดือน 3 ผ่านไปก็เลยจ่อย นั่งคอยทางตั้งหลายมื้อ ตามสัญญาเอได้สั่ง นั่งพันยาไว้ท่าอ้าย จนเดินท้ายอ้ายบ่มา อ้ายเอ้ย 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 ชายเอ๋ย ชายเอ๋ย จดหมายนางไปหาอ้าย เป็นหยังเดจั่งบ่ตอบ บ่คิดเห็นบ่เมื่อครั้ง ข้าเฮาเว้าอยู่ป่ามอน ตั้งแต่กี้แม่นอ้ายชอน ว่าเดือน 4 สิมาพ้อ สร้างปากเป็นลายน้อ พี่สั่งเอาน้ำตาลหล่อ พาน้องกันอยู่สวนห้วย พี่สัญญารับว่าพา จนอีนางได้เสียท่า มอบกายใจให้อ้าย นางงายให้อยู่ป่ามอน อ้ายเอ้ย เจ้าเอ้ย เจ้าเอ้ย ฟ้อนสาวผู้ไทยฟ้อน ขอบคุณสาวเสื้อแดงนะคะ สาวเสื้อสีชมพู โยคุณแม่โย เฮ้ย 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 โอ้ยน้อ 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 มาเสียดายสวนกล้วย กำลังงามบักตูหลวงหลายเด้ เจ้าเฮ้ย เจ้าเฮ้ย ชายเอ๋ย ตัวกินน้ำบ่อแก้ว กินแพ้วพี่บ่เอา จั่งแม่นพวกหมู่เจ้า เว้าอ้อยกินเป็น คันผู้ใดลงลม บอกว่าใจสิเป็นแป้ว บ่มีแนวมาแก้ แพ้หัวใจสินวมเน่า น้องนี่บ่อยากเฝ้า น้องนี่บ่อยากเฝ้า มันเอาอังอุระ อ้ายเอ้ย เจ้าเฮ้ย เจ้าเฮ้ย ชายเอ๋ย นางยังตายเป็นห้ากอง โตมันแกมากินคน กินผู้ชายซอคอ ผู้ปากแบนดอกไม้ดิน นายหาหากินใส งัวควายจนสูญเปล่า พวกผู้ชายปากมาก สั่งแท้หาบ่กิน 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 อ้ายเอ้ย เจ้าเอ้ย เจ้าเอ้ย ฝากต้อนรับผู้ไทยค่ะ รับผู้ไทยสักคนขี้ตั๋ว รอแล้วรอเล่า บ่ได้เด้าเด้าเด้าจักเทื่อ หาก่อนเด้อ เขาว่า สวดๆ ให้สาวผู้ไทยหน้าฮ้านแหน่ค่ะ ขอเสียงคนสิฟังลำแหน่ค่ะ ผู้ใดบ่โยผู้นั้นเป็นหมันเด้อค่ะเด้อ ฝากต้อนก่อนลำค่ะ ขอบคุณทีมงานคำคูณมิวสิกวันนี้นะคะ ชีวิตสาวนาเกิดมามีงาม ได้แม่ช่วยนำเข้าสู่วงการดารา จากเด็กบ้านนอก หวังอยากจะดังก้องฟ้า คุณแม่ดอกอ้อนำพา ขอให้ศรัทธาเมตตาข้า จู ละแม่นเป็นบุญอีนา อยพลอย หมอลำน้อยขอฝากแน่ ฝากคุณพ่อคุณแม่ ให้แรงใจเนื้อไว้บ้าง โอ้ยตางแลง ดอกแก่นการ โอ้ยนาง โอ้ย โอ้ยนาง โอ้ยนอ โอ้ยละนา โยแม่โย เฮ้ย เฮ้ย เจ้าฝากกลอนวอนแฟนทั่วแดนทุกคน ให้มีสุขล้นทุกคนอย่าได้คลอนแคลน ฝากบทเพลงนี้มอบแด่มิตรรักทั่วแดน ขอมอบให้แฟนทั่วแดน ขอแฟนเมตตา ชาวบ้านจากถิ่นเมืองอุบลวอนแฟน หวังเอาคะแนนให้แฟนช่วยกรุณา วิลาสินีคนนี้ช่วยเชียร์ให้ดังเถอะนา ลูกสาวบ้านนาขอมาลัยมิตรรักแฟน เชียร์ เฮ้ย เฮ้ย แฟนนาใต้ละทางใดให้ซอย แฟนนาใต้ละทางใดให้ซอย สาวนาคนละยังคอยทันเสริม ความเสริมมาทานโด่งทั้งดัง ว่าละใจสนาคอยสู้น้ำดู บ่ฮู้ท่านละมีงานให้ซอย บ้านเล็กๆ เด้อละแม่นน้อยๆ ละโดนี่บ่กิน ครบจบสิ้นละทุกส่วนมันอ่าน เมื่อมีงานศรัทธาบริหารน้ำ บังเอิญวาสนาเหมือนกับมาบัง สิ่งที่เคยบังพังทลายสลายแล้วหนอ ตาสุดที่รักก็รู้จักไม่มีมารอ ไม่อ่อน้ำตาคลอเมื่อเธอไม่หัวใจมาลาย จากไปเหลือไว้แค่รอยเล็บมือ ที่หากเคยถือไม่เรียวเที่ยวสอนให้จำ สั่งสอนลูกหลานหวังจะให้ได้เป็นหมอลำ ลูกนี้ยังจำน้ำรำคำสอนไป เฮ้ย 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 ลืมบ่ได้ละคุณตาเคยสอน ลืมบ่ได้ละคุณตาเคยสอน ตาสมานที่ดีครูคอยนำดู คอยสู้ให้ละโดดังมีชื่อ ได้หากินนอนละแม่นเสมอ เสมอนะเสมอ เสมอ ดูดีบ่ลงเกินขาดเขินเลยใจให้เชียร์โนมา ของพ่อมีทางสีดังได้ สีดังได้ ขอบคุณหนุ่มหล่อสาวสวย ขอบพระคุณรางวัลน้ำใจเด้อแม่เด้อ ว่างันขอเพลงหยังก่อน หนูบ่ได้ยิน โยโย่ คันเพลงไหนน้องฮ้องบ่ได้ เดี๋ยวเอื้อยฮ้องแทน เฮ้ย เฮ้ย รอบนี้สามช่ารอบหน้าค่อยว่ากันนะจ๊ะ เฮ้ย มือ 10 นิ้วประนมกราบวอนไหว้ วอนเทพให้เทวาอยู่บนสวง ของเราไว้ยินคงวอนทั้งปวง อยู่บนสองทางพื้นแผ่นธรณี บุรุษผู้มีฤทธิ์อยู่ในรา ทั้งอินทาน้อยใหญ่ได้แดนสูง วอนทั้งพ่อนาคามาชักจูง ให้ดาวรุ่งมงเด่นในวงการ วิลาสินีหลานท่านมาขันต่อ แม่ดอกอ้อเพลงดีอย่าหลีกหาย ทั้งพ่อปู่สามานอย่าห่างไกล โปรดนิมิตพรให้สมดังปอง ลำวันนี้ขอให้มีแต่คนชอบ ยินดีตอบรับเอาอยู่เสมอ วอนทั้งอ้อจงสถิตในคนเจอ อย่าได้เพ้อความรู้สู่บ่ว่า ปู่สมานเป่าคาถาตามลมลอง ให้เสียงแจ่มดังทองก้อง สา ติดตามหาทำไทยบ่ได้เหงา มีแฟนเพลงคึดฮอดอยู่บ่เซา เต้นจนฮอดมื้อเช้ามักหมอลำ แต่งตัวงามล้ำเลิศเกิดในจิต ดลนิมิตคนดูให้หลงใหล แต่งตัวงามล้ำเลิศเกินเนื้อใคร ผูกมาใจคนดูไม่รู้เรื่อง เฮ้ย เฮ้ย จ้า ผู้สาวจ้า สูสิเปื่อม สิเปื่อมขอให้ได้เบิ่งแน่ ลูกสาวแม่ดอกอ้อ มันเนื้อฮ้ายกว่าไผ ก็ไก่ชนสนใดบ่อายเขา ก็ไก่ตีเด้อแฟน บ่อายไผ โอ้ยพอดี โอ้ยพอดี สามช่าอีกหนึ่งก่อนลำค่ะ ขอบพระคุณพี่น้อง ขอบพระคุณเจ้าภาพนะคะ ส่งเสียงไปสุดแท้ดวงจิต ฝากหมอนี้ที่มาให้แรงใจ กราบขอบคุณแฟนจะอยู่ที่แดนใด เอาเสียงนี้กับใจฝากแฟนให้ตรง ประนมยกมือขึ้นบอนไหว้ แฟนหญิงชายยากคงไม่เหมือนนี้ หัวจะเต้นเมื่อได้ยินเสียงดนตรี หน้าเวทียังมีแฟนเฝ้ารอ โน่นนี่เนาะ นี่เนาะ ยกมือกำกับใส่แทนมาเลยละเอิ้นอ้าย อย่าทันได้ลืม หัวใจปลื้ม ยืนอยู่บนเวทีขอแรงเชียร์แรงใจ สิบ่ได้ลืมน้อง ฝากเสียงร้อง ทำนองเออซองแฟนก็ต้องเชื่อได้ คนจนให้ถิ่นอีสาน ออกจากบ้าน มาเที่ยวหาลำจำแน่เด้อแฟนชาววิลาสินีมารับรอง จะฝากกลอนออกมาจากใจ แอบร้องไห้ยามที่เหงาเศร้าตรม ข่มใจกั้นน้ำตา ต้องยิ้มร่ายามที่ขึ้นเวที ถูกด่าคำประณามเสียดสี ใจดวงนี้จะทนเหงาเศร้าซึม หัวใจเปื่อมได้มาแล้วจากน้องพี่ แฟนยังคงบ่ถิ่ม แฟนฮักน้องบ่หลาย ขอรับใส่ แฟนอยู่บ่ได้หาย แฟนยังมีแรงใจ สิบ่ลืมพระคุณอัน ขอบคุณแฟนที่อยู่แดนไกล หากร้องไห้จะกำด้วยเสียงลำ คำที่เอ่ยวาจา คำสัญญาที่ยังคงอยู่ จะบอกให้แฟนได้รู้ เดียวยังอยู่ได้เพราะมีแรงใจ ขอเป็นให้ได้ใจอีกเทื่อ ถึงสิเหลือเล็กน้อย แต่ขอให้ฮักดง ขออยู่สอน อยู่สอน สนพึ่งใบบุญ ขอบพระคุณแฟนๆ ที่บ่ลืมอีนางน้อย ขอบคุณค่ะ ขอบคุณพี่น้องเบิดสุผู้สุคนค่ะ รอบนี้ซิ่งเช้า ลำซิ่งน้ำยาว ฝากตอนโยยอดนำกันค่ะ ไปแบบรวดเร็ว รวดเร็ว เดี๋ยวพบกับคุณพี่สายนที ศรีนคร คุณพี่เอกสุริยันจันทีนะคะ ผู้ใดมักโยลุกโย ผู้ใดมักก่อนลุกก่อน ขอเสียงคนไม่เมาหน่อยจ้า เอ๊ะ เอ๊ะ ผู้ใดเดาค่อยผู้นั้นของน้อย ผู้ใดเดาค่อยบ่ได้ติปเฮียขวัญเด้อมื้อนี้เด้อ เจ้า ผู้สาวเจ้า นี่ล่ะพี่น้องคะ ว่าสุดในเมืองฟ้ามีแต่แดดกับฝนค่ะ สุดในเมืองคนกินเหล้าแล้วก็ฟ้อน ผู้ใดกินเหล้าบ่ฟ้อนผู้นั้นย้านผัว คันผู้ใดหนีมานอนผู้นั้นอยาก อยากเด้อแม่เด้อ อยากหยังน้อ อยากส้มอยากแซวจังซี้ก็ว่าเฉย ขอบคุณเครื่องเสียงดีเวทีมาตรฐานในวันนี้นะคะ ขอบคุณทีมงานอุบลสายัณห์ซาวด์ 1997 พร้อมด้วยแดนเซอร์สาวสวยมื้อนี้สี่สาวเท้าไว จากทีมงานอูจูแดน ขอบคุณอาจารย์นักดนตรีรูปหล่อ มีแต่หนุ่มหล่อๆ ขอบคุณทีมงานค้ำคูณการดนตรี มาผู้ใดก็ซี้เอา ซี้เอา อย่าซี้หัวแซกเด้อแม่เด้อ ของลูก ของลูก ส่งเกลามาหมอส่งอะเดมามันมามาโหเบิ่งสาวมาสิง ทำตาสิงเลยมาพี่เบิ่ง พี่เบิ่ง เบิ่ง เบิ่ง แขกมาสั่งแล้วบ่พี่บ่อ้วน บ่อ้วนละพวกพัดพวนดี มาสิมา มา มาสิ มาสิมา มา มาสิ จะมัวหน้าเด้งกันอยู่อีหยัง ลูกเต้นบ่ได้เสียสตางค์ ลูกฟ้องกับบ่สตางค์ นั่งอยู่เพียงยังติ่งคำเสือเสือ อ้ายคือมาหล่อแท้อ้าย อ้ายคือมาหล่อแท้อ้าย ผู้บ่าวสลายโคตรให้เอาเหลือ กะเว้าอีหลีให้เชื่อ กะเว้าอีหลีให้เชื่อ มาหล่อแท้เหลืออย่ามาเด้อ เอาเล่งเล่งเล่ง เอาเล่งเล่งเล่ง แล้วเห็นเล่งเจ้า เล่งเจ้า เล่งเจ้า ผู้บ่าวแม่เผอยับเข้ามา เด้อแฟน ถ้าไปละม่วนกันมานี่ หมอละมี ไปนานจะบ่ได้มางานละของคนคนพอ คนพอคนพอ โน่นนี่น้องสิขอรับใช้ รับใช้ให้ไปหน้าบ่ถอย งานใหญ่น้อยเอิ้นเขาทำหาให้โทรมา รับงาน ทำงานละกองบนคนหัน เป็นละเจ้าละคือกันกับเพิ่นละกับแฟน บ่สิไปบนอยู่ไส แรงใจของแฟนเธอส่ง แรงใจของแฟนเธอส่ง คุณพ่อณรงค์ผู้เขียนเกินให้มา อาจารย์ดอกออกเพลงดี ผู้ชี้เส้นทางนำพา เข้าสู่เส้นทางดารา ให้โนรินาเด่นเป็นหมอ พวกกับมานามาทางนี้ พวกกับมานามาทางนี้ มาเป็นหมอลำหมอลำมาเชิญ มีสมรและยุทธทั้งนาหาร นาหารโอ้ยนาหารนาหาร พักกันละบอน แม่สาวมาเด็กมาหมอละสอนกันนะพี่ เวลาสิดีสิพาบอน เวลาสิดีสิพาบอน มาเด้อ มาเดาตากแดดนำกันค่ะ ผู้ใดมักม่วนลุกฟ้อนนำสาวหมอร้องหมอลำค่ะ อาศัยนี่หนึ่งผลงานก่อนลำ แล้วก็เตยหาหม่องลง เรียนเชิญทุกท่านนะคะ มาม่วนนำกันในวันนี้ค่ะ แรกพบสบตากับเธอ แรกพบสบตากับเธอ ฉันหลงละเมอแทบทนไม่ไหว รักคุณสุดหัวหัวใจ รักคุณสุดหัวหัวใจ เจอกันทีไรหัวใจแสนสั่น แต่พอตาหวานหัวสวยสบาย รักเราอย่าให้เจือจาง รักเราอย่าให้เจือจาง รักกันนานๆ อย่าหวังทางเหิน หรือว่าน้องเป็นส่วนเกิน หรือว่าน้องเป็นส่วนเกิน พี่นั้นจะเมินทั้งตัวหัวหน้า ว่าแล้วทิ้งขว้างไม่มีปราณี คนดีมีแต่ไปลอย คนดีมีแต่ไปลอย บ่มีที่ไหนให้ได้พอหน่อย ปากเสมาละเมินดังน้ำอ้อย น้ำอ้อย อ้อย น้ำอ้อย น้ำอ้อย สิลวงหล่ออยู่บ่เซา สุภาพของข่อยได้ห่วงอก สุภาพของข่อยได้ห่วง แนวคนไร้ใจบ่ขอรวม บ่ขอรวม หน้าฮ้านมีคนหลายใจบ่น้อ ป๊าด มีแต่สาวส่ำน้อย สาวส่ำใหญ่ สวัสดีค่ะ ขอบพระคุณเสียงปรบมือที่มอบให้ค่ะ ผ่านไปค่ะน้องสลาเดี่ยว เวลาสิริพินี พร้อมโดยคุณพี่มนนชัยดาวอีสาน เดี๋ยวเรามีส่งไปต่อนะคะ คุณพี่เอกสุริยันจันที พร้อมโดยคุณพี่สายนาทีศรีนครค่ะ ขอเสียงปรบมือครับ ให้ทางน้องสาวครับ เดี่ยววิลาสินีพร้อมกับอ้ายชายเนาะ นะครับ วันนี้พบกับคู่ต่อไปครับ นะครับ วันนี้นะครับ พระเอกใหญ่ครับ สุริยันจันที ร่วมกับครับ คุณสายนาทีศรีนคร นะครับ ฝากต้อนพี่น้องผลงานก่อนลำแรกครับ พี่น้องเอ๋ย เสียงดนตรีพื้นบ้าน มรดกอีสาน ประเพณีมีแต่เก่า ครองศีลธรรมของพระเจ้า ยังถือมั่นอยู่เสมอ สุริยันจันทีบ่มีหยังสิมาตอน ขอเอากลอนมาเว้าอ้อย ลำผู้ไทยหวานจ้อยจ้อย มาหาท่าน ท่านผู้ฟัง พี่น้องเอ๋ย พี่น้องเอ๋ย โอ้ย นอละท่านผู้ฟังเอ๋ย โอ้ย นอ ฟังเบิ่งเสียงสำเนียงไว้ ลำผู้ไทย ได้ว่า ทางสันทานั้นผู้จ้าง ทางสันทานั้นผู้จ้าง ทางผู้ข้าสิว่ากลอน อ่านเอ่ย อ่านเอ่ย ท่านเอ่ย เว้ยน้อ ได้มาพ้อพบหน้า ก็ย้อนว่าบารมี สุริยันจันที จังได้มาเจ้าลำร้อง ซอยประคองเชื้อผมไว้ ศรัทธาไทยบอกยาพอ ทุกข์ยากหลายกัดดอ มาขอสนเจ้าเพิ่งบน ให้คุณท่านนั้นเบิ่งแยงแน่เด้อ แน่เด้อ แฟนเอ๋ย แม้ฟ้าฝนนั้นสิแล้ง อย่าแห้งเหี่ยวเด้อจิตใจ ขออาศัยพวกแฟนๆ อย่าปล่อยปลาเชื่อผมไว้ ขอแรงใจแน่เด้อท่าน ฝากผลงานอย่าทิ้งปล่อย เชื่อผลงานชิ้นน้อยๆ น้อยๆ สงสารข้อยผู้เหนียวอ่อน แน่เด้อ แน่เด้อ โอ้ยน้อ แม่นสังคมสิมองข้าม อาชีพต่ำหาลำกิน การศึกษาผมบ่สูง ก็อยู่ไปนอนตามพื้น ยืนจับไม้ไฟส่องหน้า วาสนามันไปต่ำ หากินนำผู้เพิ่นจ้าง ศรัทธาสร้างผู้ก่อบุญ ท่านเอ๋ย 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 ครับ เสียงเดียวผมสุริยันจันทีครับ สวัสดีพี่น้อง เดียวกับชาวบ้านนาจิตครับ พี่น้องชาวบ้านหนองทุ่งมนครับ พี่น้องชาวบ้านหนองชาติ เดียวกับพี่น้องบ้านใกล้เรือนเคียง เดียวกับสุขุสุขคนครับ ยินดีต้อนรับครับ เข้าสู่บรรยากาศความม่วนความซื่น เดียวกับผมสุริยันจันที คุณสายนาทีสี่นครพร ทีมงานวันนี้จวดอีกรอบที่สอง ยกที่สอง ต่อรองลงมาน้องอ้ายน้อง โอ้ย น้อละท่านผู้ฟังเอ๋ย โอ้ยน้อ ขอให้ผมได้ผ่านพ้น ให้ดังโรงนั้นคือเขา ให้เป็นดาวเด้อแสงใส ดังคำที่ฝันไว้ คนฟังแข่งรัวพายแข่งกันได้ ผู้ใดแฮงผู้นั้นเก่ง แต่แข่งวาสนา มันแข่งกันมาบ่ได้ ดีให้ว่าบ่เป็น ดีให้ว่าบ่เป็น ท่านเอ๋ย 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 โอ้ยน้อ ผมลิขิตขีดเส้นไว้ แล้วแต่เจ้าผลกรรม ชีวิตของหมอลำ สัวดีกับวันนั้น สุริยันบ่เคยท้อ ขอใจโตที่มีอยู่ ขอแฟนๆ นั้นซอยโย สู้ขึ้นนั้นส่งเสริม สู้ขึ้นนั้นส่งเสริม แน่เด้อ แน่เด้อ แฟนเอ๋ย ขอพลังใจเพิ่ม มาขอเพิ่งบารมี สุริยันจันที ผู้มาเจ้าลำลอง โปรดเอ็นดูผมแน่ทอน โปรดเอ็นดูผมแน่ทอน ผู้นี้ไปมาจากถิ่น ศิลปินผู้ต่ำต้อย อดเชียร์คอยไว้หนึ่งคน แน่เด้อ แน่เด้อ แฟนเอ๋ย ถิ่นกำเนิดผมอยู่โพน เขตถิ่นดอนเสาโฮง เมืองเดชคือตำบล สู่คนกะคงฮู้ เดชอุดมอำเภอต่าง สุริยันได้เนาอยู่ บอกแฟนๆ ให้รับรู้ รับรู้จำไว้อย่าสิหลง จำไว้เจ้าสู่คน ท่านเด้อ ได้ครับ ได้ เมืองเดชอุดม บ้านผมคือถิ่นกำเนิด จังหวัดผมเกิดอยู่ที่จังหวัดอุบล ชื่อสุริยัน จันทีคือนามสกุล หมอลำคนจนถึงได้ดันด้นหนีจากบ้านมา โอ้ยน้อ ผลพลาที่เคยสร้าง ก็มีทางไปนำหมู่ แต่อดโศความทุกข์ให้ ไกลบ้านเจ้าผ่านมา ไกลบ้านเจ้าผ่านมา ท่านเอ๋ย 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 แฟนเอ๋ย อาศัยสรรหาจ้าง ก็มีทางได้เที่ยวไต่ ฝากผลงานชิ้นนี้ไว้ ซอยหนุน ขอบคุณท่าน ท่านผู้ฟัง ท่านเอ๋ย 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 ทักทายพี่น้องกับผลงานกลอนลำพูไทยนะครับ มื้อนี้ฟ้อนนำกันม่วนๆ กับบทบ่าวน้อย ค่อยเล่นค่อยกิน กับค่อยรินค่อยเมา กับค่อยใหญ่ค่อยเดา มันกะสิค่อยเข้าเองว่าเนาะอ้ายเนาะ นะครับ อาจารย์ตีหาหม่องจอด หาหม่องจังตั้งหลักใหม่ เว้าจานำพี่น้องสักก่อนครับ ขอบคุณมาลัยน้ำใจนะครับ มื้อนี้จากทีมงานแม่เฒ่าปอย ขอบคุณรางวัลใจจากผู้ชายผู้สาว กับรอยยิ้มนะครับ จากทุกๆท่านนะครับ เสียงปรบมือดังๆให้กับทางทีมงานหมอลำ หมอลำจักบาทนะครับ สาธุแม่ผู้ใดปรบมือขอให้ร่ำขอให้รวยครับ ขอให้สวยขอให้หล่อ ขอให้สวดๆตุ๊ดๆนุ่นๆและก็ใหญ่ๆ อะไรก่อนครับ โอ้ย ว่าจับมือซื่อๆ เราขอเพลงสองเพลงแล้วเนาะ โอ้ โอ้ ลืมข้าว ลืมข้าว จ่ายแล้ว 20 บาท ข้าสิเจ็บแล้วก็เจ้าตัวฮักอ้าย โอเคครับ เดี๋ยวฉันให้เด้อ นี่ครับ ได้ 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 โอ้ย อย่ามาชี้นะ มาชี้นะบ่ได้ครับ อันนี้มันสิซื้อคืนได้นี่ ครับ เดี๋ยวก่อนอื่นก่อนสิไปทางหน้าครับ มาทางหลังครับ มือ 10 นิ้ว ผมเอกสุริยันจันทีครับ ขอน้อมกราบทางด้านนะครับ นมัสการพระคุณเจ้าทุกรูปทุกองค์ครับ ผู้เป็นประมุขประธานครับ ทางด้านฝ่ายสงฆ์ครับ ตอนที่สองลงมา ขอกราบไหว้ไปยังเบอร์นี้ทางด้านครับ สิ่งศักดิ์สิทธิ์ดอนเจ้าปู่เจ้าตานะครับ โดยเฉพาะมื้อนี้นะครับ เจ้าปู่ขุนเพชรนะครับ มื้อนี้ที่เป็นมิ่งขวัญกำลังใจนะครับ มื้อนี้เป็นที่พี่น้องนะครับ ชาวบ้านหนองถุงมน พี่น้องชาวบ้านนาจิกครับ พี่น้องชาวบ้านหนองซากนะครับ เคารพนับถือเนาะนะครับ มื้อนี้ผมสุริยันจันทีนะครับ มาฝากตอนผลงานการแสดงนะครับ เป็นคู่ที่สองนะครับ หลังจากคู่แรกลงไปเนาะ อ้ายไส้มานุ่นชัยครับ คุณแม่ ร้องเพลงมักผัวเขา ป๊าดโธ่ รุ่นนี้ผมว่าสิฟังลำก่อนในรุ่นนี้ ถ้าอยู่ตัวว่าขอเตางอย ครับ มื้อนี้ขอบคุณหลายๆเด้อนะครับ พี่น้องนะครับ ทั้งสามหมู่บ้าน แต่ว่ามื้อนี้เป็นวัดเดียวกันนะครับ คือพี่น้องบ้านนาจิกครับ พี่น้องบ้านหนองถุงมนครับ พี่น้องบ้านหนองซากนะครับ มื้อนี้ขอบคุณนะครับ โดยเฉพาะเลยนะครับ กับเฮียประยูนนะครับ พร้อมครอบครัวนะครับ มื้อนี้ที่นะครับ ใส่เอิ้นหาทีมงานหมอร้องหมอลำมาร่วมนะครับ สร้างสรรค์ความม่วนซื่น เป็นการลำถวายปู่นะครับ มื้อนี้ได้บนบานศาลกล่าวคือสิ่งที่เพิ่นได้ตามใจมุ่งหวังแล้วนะครับ ได้เอาหมอร้องหมอลำมาให้พี่น้องเฮาได้เบิ่งได้ชมกันนะครับ แล้วก็ขอบคุณครับทางด้านครับ อาจารย์บินน้อยไตรเทพเนาะนะครับ มื้อนี้ช่องนะครับ ยูทูบถ่ายทอดสดนะครับ พี่น้องนะครับ ผู้ใดเบิ่งบ่ทันเข้าไปเบิ่งเด้อในยูทูบเด้อนะครับ หมุนเข้าไปโลด ครับ ขอบคุณผู้อยู่เบื้องหลังความสำเร็จครับ นักดนตรีหนุ่มรูปหล่อครับ ค่ำคูณมิวสิกนะครับ ร่วมกับอุบลสายัณห์ซาวด์นะครับ เดี๋ยวให้ผู้สาวคนงามรายงานตัวกับพี่น้องก่อน นี่ก็เดี๋ยวสิจัดผลงานเพลง นี่ก็ตามคำแนะนำตามคำสั่งต่อเนาะป่าเนาะ โอ้ย เพิ่นยังเคลียร์กับบ่ลงโตอยู่ตัวนี่ เต่างอย เต่างอย ผู้ชายสิฮ้องก่อนงอยเต่าเลยครับ ก็เดี๋ยวให้เพิ่นรายงานตัวนะพี่น้องจักหน่อยครับ ขอเสียงคนบ่ย้านผัวแหน่ค่ะ เชื่ออยู่ดอกทางหน้าเวทีนี่มีแต่รุ่นไซส์ใหญ่เลยนะคะ ด้านหน้าเวทีตอนนี้กำลังคุมเซิงหมอลำอยู่ ค่ะ รายงานหน้ารายงานตัวกับพี่น้องบ้านเฮาค่ะ สายนาทีศรีนครคนเดิมเจ้าเก่า สวัสดีค่ะ ค่ะ สวัสดีพี่น้องชาวบ้านนาจิก พี่น้องชาวบ้านใกล้เรือนเคียง ค่ะ พี่น้องชาวบ้านหนองถุงมน พี่น้องบ้านหนองสาด พี่น้องชาว ค่ะ บ้านนาจิก บ้านใกล้เรือนเคียงกันแล้วกันเนาะ มื้อนี้ค่ะ ผู้มาร่วมงาน ขอบคุณสำหรับอ้ายไส้ค่ะ เจ้าภาพใหญ่ในมื้อนี้ คุณพี่ประยูนค่ะ เจ้าของเสื้องามๆ ค่ะ ทีมงานได้ใส่กันมื้อนี้ ขอบคุณหลายๆเด้ออ้ายเด้อ แต่ว่าของหนูบ่ทันได้เด้อ ค่ะ ขอบคุณหลายๆกันแล้วกันเนาะ มื้อนี้อ้ายไส้ให้โอกาสเป็นรอบที่สอง ขอบคุณพี่น้องเจ้าภาพเก่าเจ้าภาพใหม่ แล้วก็เจ้าภาพในอนาคตด้วยนะคะ ฝากไว้ค่ะกับพี่กับน้องคือเก่า แล้วก็เหมือนเดิมเด้อพี่น้องเด้อ เดี๋ยวให้พระเอกใหญ่ลำก่อนกันแล้วกันมื้อนี้ ศิลปินหลายคนฟ้าวลำฟ้าวแล้ว ให้เพิ่นขึ้นมาดูๆ เพิ่นเบิ่งดูแล้วแถวนี้เพิ่นเบื่อ ครับ สืบพันธุ์จังสืบอ้าย เดี๋ยวสิพาไปทางหลังฮ้านพุ้นล่ะ เดี๋ยวสืบแน่นอน นะครับ วันนี้นะครับ ขอบคุณทางด้านกับช่างพงการพิมพ์นะครับ TLC Screen นะครับ พี่น้องนะครับ สนใจนะครับ อยากสกรีนเสื้องามๆนะครับ ติดต่อได้เด้อนะครับ กับเฮียประยูนพร้อม มื้อนี้ครอบครัวเพิ่นนะครับ เอาจั่งซี้ก็แล้วกันเนาะนะครับ เพิ่นใส่เงินไว้แล้ว 50 บาท อยากฟังเพลงนี้ว่าซั่นนะครับ เจ้าตัวว่าฮักอ้ายให้กับแพทย์ แพทย์บ้านหนองเลิงนี่เนาะครับเนาะ แพทย์บ้านนาเลินบ่ ครับ ครับ เจ้าตัวว่าฮักอ้าย แล้วก็เพิ่นขอเป็นของอ๋อยแสงสินนำเพลงหนึ่งนะครับ เอาเพลงซ้าสองเพลงหลังจากนั้น เพิ่นว่าอยากฟังขาดสิเจ็บนะครับ จัดต่อไปในรอบนี้เนาะนะครับ ฮะ หูบ่ดีก็ฉีดแต่หน่อยครับ ว่าใหม่เบิ่งดู แพทย์หนองนาเทิง นี่แหละครับ ขอบคุณหลายๆครับ 50 บาทครับ สองเพลงครับ อีแม่ลาวว่าลำถอดลาวว่า บ่ได้จ้างมาเว้าเด้อ ขอบคุณเสียงไม้แซ่บๆจากอาจารย์นะ อาจารย์มือพิณครับ สโลว์เสลี่ยงได้ไหมเนี่ย บ่ต้องเว้าดอกลา ประหยัดไว้สาคำอธิบาย บ่ต้องบอกเหตุผลให้มากมาย ถ้าจุดหมายเจ้าคือจมเท่านั้น ก็บ่แม่นฮักดอกติ กับหลายปีที่เฮามีหยังกัน เมื่อบ่มีเยื่อใยต่อความฝัน ก็ถึงวันที่อ้ายต้องอกหัก คงเบิดคักเบิดแน่ละน้อง บ่มีทางไปต่อแล้วน้อง เป็นย้อนหยังอ้ายบ่อยากฮู้จัก แต่เสียใจคัก เมื่อคิดฮอดวันที่ผ่านมา เจ้าตัวว่าฮักอ้าย เจ้าทำท่าฮักหลายจนอ้ายเชื่อ สู้เพื่อฮักบ่เคยเหนื่อยบ่เคยเบื่อ ก็เพื่อความฝันและคำสัญญา นี่บ่คนว่าฮักอ้าย บาดสิไปบ่ง่ายๆว่าจบนะ ความผูกพันเนิ่นนานที่ผ่านมา บ่มีค่า บ่มีแฮง สิเหนี่ยวรั้ง เลือกหาหม่องนั่งครับ ให้เหมาะแก่สายหูสายตาเด้อผู้สาวเด้อ แดดร่มลมตกเชิญหน้าฮ้านหน้าเวทีม่วนซื่นนำกันนะครับ เดี๋ยวช่วงนี้บริหารเอวในเพลงซ้าซะก่อนครับ หลังจากนั้นจะเจ้าต่อเนาะ เป๊กเหล้าเป๊กเบียร์ เอาพอวินๆ พอเมาๆ เด้ออ้ายเด้อ เอาซ่อนอีเมียเราเด้ เอาเป๊กซาวให้เราเนี่ย เรากินเป๊ก 10 มันหน่อยโพดว่าหั่นนี่ แข็งแรงครับคุณแม่ครับ บ่ต้องเว้าดอกลา เอาเก็บไว้สาคำว่าห่วงหลาย ปล่อยให้คนถืกตั๋วคืออ้าย ได้สาใจกับฮักที่พ่ายพัง เวลาดีๆ ของชีวิต ที่อ้ายอุทิศเพื่อเฮาทุกอย่าง ระเบิดเวลาเจ้าฝังไว้อยู่ปลายทาง กับฮักห่างห่าง โอ้ย มันเจ็บคัก บ่มีทางไปต่อแล้วน้อง เป็นย้อนหยังอ้ายบ่อยากฮู้จัก แต่เสียใจคัก เมื่อคิดฮอดวันที่ผ่านมา เจ้าตั๋วว่าฮักอ้าย เจ้าทำท่าฮักหลายจนอ้ายเชื่อ สู้เพื่อฮักบ่เคยเหนื่อยบ่เคยเบื่อ ก็เพื่อความฝันและคำสัญญา นี่บ่คนว่าฮักอ้าย บาดสิไปเว้าง่ายๆ ว่าจบนะ ความผูกพันเนิ่นนานที่ผ่านมา บ่มีค่าบ่มีแฮงสิเหนี่ยวรั้ง อ้ายเพิ่งรู้ว่าวันที่ผ่านมา เจ้าบ่เคย เจ้าบ่เคย บ่เคยฮักอ้ายเลย ครับ ก็เดี๋ยวจัดให้เด้อ เอาใจเย็นๆ สักก่อนครับ นั่น อีแม่เรามาทวงอีกแล้ว ถ้าแม่นเอาให้อีกเป๊กหนึ่งนี่ย่างมาอีกเด้อนี่ อะไรก็แม่ โอ้ จ่ายไปแล้ว อยากฟังละ มักหัวเขาว่าซั่น ขอขีดอันตรายครับอาจารย์ครับ ให้กับนะครับ แพทย์ แน่ ลืมเลยเนาะ แพทย์บ้านนาเทิง บรรยากาศดีครับวันนี้ครับ ช่วงเช้าๆ เพิ่นมาหยอกนิดนึง เธ ซ่างมันล่มออกได้ง่ายๆ คือไฟล์ในเมมโมรีการ์ด คงลืมหมดรสชาติความเจ็บ ตอนที่เกือบขาดใจ ยังคงจำได้ทุกเรื่องราว วันที่เจ้าแล่นนำเขาไป ถิ่มอ้ายสุดลมฮ้องไห้ เกลือกพื้นดินริมทาง อยากยืนขึ้นสอง ยามน้องจากไป แต่ก็ยืนบ่ไหว เจ็บหลายยังจำ กว่าสิผ่านมาได้ ขีดอันตราย บ่ตายจังยัง บ่มีเจ้าคอยร่วมทาง เหมือนมีเพียงร่าง แต่บ่มีลมหายใจ อาจสิเป็นผลบุญทำมา ยังรักษาชีวิตมาได้ ปล่อยอ้ายทุรนทุราย โอ้ ขีดอันตราย ถ้าหากมันล่มออกได้ง่ายๆ คือไฟล์ในเมมโมรีการ์ด คงลืมหมดรสชาติความเจ็บ ตอนที่เกือบขาดใจ อยากยืนขึ้นสอง ยามน้องจากไป แต่ก็ยืนบ่ไหว เจ็บหลายยังจำ กว่าสิผ่านมาได้ ขีดอันตราย บ่ตายจังยัง บ่มีเจ้าคอยร่วมทาง เหมือนมีเพียงร่างที่บ่มีลมหายใจ อาจสิเป็นผลบุญทำมา ยังรักษาชีวิตมาได้ ปล่อยอ้ายทุรนทุราย โอ้ ขีดอันตราย ขอบคุณรางวัลน้ำใจครับ ขอให้สวยวันสวยขึ้นครับ หล่อวันหล่อขึ้นนะครับ สุขทั้งนั้นสุขทั้งยืนนะครับ ทุกๆ ท่านครับ ร่วมช่วยกัน อยากยืนขึ้นสอง ยามน้องจากไป แต่ก็ยืนบ่ไหว เจ็บหลายยังจำ กว่าสิผ่านมาได้ ขีดอันตราย บ่ตายจังยัง บ่มีเจ้าคอยร่วมทาง เหมือนมีเพียงร่างที่บ่มีลมหายใจ อาจสิเป็นผลบุญทำมา ยังรักษาชีวิตมาได้ ปล่อยอ้ายทุรนทุราย โอ้ ขีดอันตราย โอ้ เอฟซีคุณสายนาทีคือหลายแท้ บนมาทวงอีหยังในทวงหนี้ค่าเลขบ่ครับ อ้ายบ่แม่นเจ้ากะไป บ่ต้องคิดหยังหลาย อ้ายบ่ตายดอก เมื่อเจ้าคิดบ่ดีเขาดีพอ สิบ่อ้อนวอนขอให้รู้ตน ไปไฟโฟเดอร์จัดเนอะ เข้าพรรษาโดนครับ เข้าพรรษาโดน คนหม่นใจเฮ็ดจั่งใดก็ไปอยู่ดี บ่าฟ้าบ่าธรณีก็มีค่าส่ำเก่า มันอยู่ยากย้อนว่าเจ้าฮักเขา บ่ต้องโอ้ต้องเอา คันสิไป คันฮักเขาเจ้าก็ไปซะ อย่าคิดหลาย อกหักบ่ถึงตายดอกอ้ายว่า คันบ่สมศักดิ์ศรีก็ให้หนีจากกัน ที่ผ่านมาถือว่าฝันเท่านั้นล่ะ หากเจ้าไปได้สวย ถึงใจต้องป่วยปี สิยอมเจ็บโดยดี บ่โอ้อาว สิบ่ฝืนวาสนา และภาระบ่หลาย สิยอมเจ็บรอดตาย อ้ายสิคิดว่า ถ้าสิเจ็บ คนหม่นใจเฮ็ดจั่งใดก็ไปอยู่ดี บ่าฟ้าบ่าธรณีก็มีค่าส่ำเก่า มันอยู่ยากย้อนว่าเจ้าฮักเขา บ่ต้องโอ้ต้องเอา คันสิไป ขอเสียงวัยรุ่นดังๆ หน่อยเร็ว มาแล้ว มาแล้วครับ สาวสวยหน้าเวทีครับ ขอบคุณหลายๆ ครับ เอาน้ำมาได้เด้อครับเด้อ คันฮักเขาเจ้าก็ไปซะ อย่าคิดหลาย อกหักบ่ถึงตายดอกอ้ายว่า คันบ่สมศักดิ์ศรีก็ให้หนีจากกัน ที่ผ่านมาถือว่าฝันเท่านั้นล่ะ คันเจ้าไปได้สวย ถึงใจต้องปุยปี สิยอมเจ็บโดยดีบ่โออาว สิบ่ฝืนวาสนา เมื่อภาระบ่หลาย สิยอมเจ็บรอดตาย อ้ายสิขึ้นว่า ถ้าสิเจ็บ คันคิดว่าอ้ายบ่แม่นเจ้าก็ไป บ่ต้องคิดหยังหลาย อ้ายบ่ตายดอก เมื่อเจ้าเจอคนที่คิดว่าเขาดีพอ สิบ่อ้อนวอนขอให้รู้โต ขอเสียงบอกฮวกหน่อยเร็ว พระเจ้าอีแม่เจ้า นี่ล่ะผู้คุมหน้าฮ้านมื้อนี้ มื้อนี้เฮือนข้อยเพิ่นไปปราสาทหีดหอย ลงท่งหาหอยหาเห็ดและหาปลา เพิ่นซ่อนอยู่บวกเพิ่นได้ฮวกมา เขียดชินนาแมงดาและกบน้อย มื้อนี้เฮือนข้อยประมาณ 6 โมงแลง เพิ่นเฮ็ดแนวกินแลง หอมหินหินกินตำดัง มีตำบักหุ่งหมกฮวกและกุ้งหาง ถอนหายใจดังๆ กำลังนั่งไม่ค่อย แต่ถึงอยากสิฮ้อง อยากสิไห้ แม่ข้อยบอกให้ป้อไปเอาห่อหมกฮวกให้ป้าสาก่อน เพิ่นไปฮอดเฮือนป้า เพิ่นหาป้ามากะฮ้อน ป้าลาวบ่อยู่บ้าน ห่อหมกฮวกเอาไปฝากป้า ป้าเพิ่นเอาห้อยไว้หน้าหัว อากาศรถเสือกยางหัวแหก รถแข่งหัวรถกะไหลห่าง เพิ่นแฮงหอบขึ้นเดินเพิ่นป้าหอบเพิ่นเพิ่นฝนกะตกห่ำ ปาดหัวไหลมาฮอดห่ำ ฝนตกห่ำเฮาเปียกฮอดหมกฮวก ห่อหมกฮวกเอาไปฝากป้า ป้าเพิ่นเอาห้อยไว้หน้าหัว อากาศรถเสือกยางหัวแหก รถแข่งหัวรถกะไหลห่าง เพิ่นแฮงหอบขึ้นเดินเพิ่นป้าหอบเพิ่นเพิ่นฝนกะตกห่ำ ปาดหัวไหลมาฮอดหิว ปาดหัวไหลมาฮอดห่ำ ฝนตกห่ำเฮาเปียกฮอดหมกฮวก จุ เฮ้ย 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 เรียนเชิญนะครับพี่น้องนะครับ มาซื้อนำกันเด้อ ระยะทางมันก็ไกลห่าง สุดสิฮอดเฮือนเฮา หนห้วยหลาย ฮู้อยู่ดอกว่าเป็นลูกก็ใส่เอา ใส่เอา เฮือนสิห่าง รถเฮากะห่าง จูงมาหมากะเห่า หุงกะอื้อ หิวกะหิวข้าว โอ้ย ฮึ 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 กะละฮึ ฮึ ห่อหมกฮวกเอาไปฝากป้า ป้าเพิ่นเอาห้อยไว้หน้าหัว อากาศรถเสือกยางหัวแหก รถแข่งหัวรถกะไหลห่าง เพิ่นแฮงหอบขึ้นเดินเพิ่นป้าหอบเพิ่นเพิ่นฝนกะตกห่ำ ปาดหัวไหลมาฮอดห่ำ ฝนตกห่ำเฮาเปียกฮอดหมกฮวก ห่อหมกฮวกเอาไปฝากป้า ป้าเพิ่นเอาห้อยไว้หน้าหัว อากาศรถเสือกยางหัวแหก รถแข่งหัวรถกะไหลห่าง เพิ่นแฮงหอบขึ้นเดินเพิ่นป้าหอบเพิ่นเพิ่นฝนกะตกห่ำ ปาดหัวไหลมาฮอดห่ำ ฝนตกห่ำเฮาเปียกฮอดหมกฮวก อ้ายจดทันได้บ่ครับ ขอโทษหลายๆ จังครับ เป็นว่าเราบ่ลืมข้าวเลยมื้อนี้ อ้ายจนทนได้บ่ ครับ สานต่อนะครับ อ้ายจนทนบ่ได้ ถ้าอ้ายใหญ่พอสิทนอยู่บ่ครับ ตามกันเดี๋ยวจัดให้เด้อ ขอบคุณนุชจูแดนนะครับ สาวสวยครับ ขอถามเจ้า เรื่องฮักเฮา เปิดเผยความใน อยากถามหัวใจ ว่าอ้ายจนเจ้าทนได้บ่ คืออุปสรรคของความฮักที่ต้องให้รอ หลายคราวกลัวท้อ เจ้าจะรอพี่ได้ไหมนาง ทุกๆ อย่างบนเส้นทาง ความจนวุ่นวาย เธอทนได้ไหม ถามหัวใจตัวเองไหมน้อง หากคิดจากปากเธอที่รักคำเดียวว่ารอ พี่คงบ่ท้อ หากจะรอจะขอสู้เพื่อนาง ทางเดินกว้างมีขวางหนามอยากยิง ทางชีวิตอ้ายบ่นิ่งสิสู้ขึ้น ก็ต้องลง หลายห้อยโค้งแต่พอบ่ทางตัน แรงใจฉันคือเธอสิฝ่าฟันดันดิน ยอมหรือหิน พี่ตอบพร้อมสิไล่คันแม่นเจ้ารับได้สิคนไงคนก็ออก เจ้าบ่ท้อพี่ก็บ่ยอมถอย มีแต่คอยเคียงฟันเมื่อยกับพันอ้ายสิ เสีย เจ้าต้อยต่ำ คันเจ้าว่าพร้อม อ้ายสิยอมลำบากระกำ เหนื่อยกายจะทำ ตุ้มประจำ อยู่ที่หัวใจ แฟนของอ้ายอยากฮู้เด้ หัวใจเจ้าทนได้หรือบ่ คันแม่นเจ้าบ่ท้อสิยอมสู้เพื่อนาง ถามเจ้าบ้างทนได้บ่ ความทุกข์สุขอยู่ในหัวใจ เจ้ารับไว้ พี่ชายพร้อม พ่อบักเบนครับ เอิ้นสักหน่อย เดี๋ยวช่วงนี้สานต่อเป็นผลงานเพลงจังหวะซิ่งกับเจ้าสักหน่อยเนาะพี่น้องเนาะ นะครับ วันนี้ศิลปินหลายผู้หลายคน เพลงนำลำพร้อม สลับสับเปลี่ยนกันไปนำครับ แม่บักเบนอยู่ไสครับ แม่บักเบนครับ มาตามหาแม่บักเบนบ้านหนองทุ่งมน นี่ก็พี่น้องบ้านละจิก พี่น้องบ้านหนองสานครับ คนอีหยังมาเป็นตาเซิงเอาให้ จะทำไทยหลายริมฝีปากบางบาง พูดแบบนี้ก็กี่คนแล้วนะ อย่าเดินหลงทาง เดี๋ยวบางเบิ่งคืน ใจหนึ่งปืนอีกใจก็จนชอ กับลับหล่อล่อพอวุ่นวายสับสน อยากมาเมียเก่าเอาเมียใหม่มาย้อน อยากเห็นรู้ตัวลูกหนึ่งคนไปเสียว ทั้งเมียเก่าบ่ออกงานคือบ่ายคนละบ่หาเงินให้ใส่ อ้างไผเพิ่นบ่ว่าง ลูกกระจ่างให้คนอื่นดูแล เว้าแบบว่าเสียงดังคือตั้งหลังไทยลำ คำคนบ่ตัดผมผิดเจ็ดมือโป่ง เอาเมียผิด คิดจนตายคือปู่ไตขอบดงงูคงที่เดิม คิดจากเริ่มเอาคนใหม่มานอนเฮียง ก็เป็นเพียงความฝันในหัวใจในคำว่าเอา รักเจ้าตั้งแต่เราพูดกัน รักษาผมสั้นตั้งแต่วันแรกเจอ แต่ก็เป็นหยังแต่ใจไม่ให้เธอ เอาอย่างนี้ไหมเออ ได้บอกขอทำก่อน เลิกกับเขาเจ้าต้องเอาอีหลี อย่าให้เลิกคุยอะยังมีลูกอ่อน อย่าบ่เล่นต้องเป็นที่แน่นอน ตกลงกันก่อนจังที่ทอนสมอง ย่านบักชีมันเป็นกำหา ได้ขึ้นมาขาดไม่ยังพอ ตกลงไม่เงื่อนไขที่ไอ้ขอ แม่นวลละออ ได้บอกขอถามก่อน นอนฝันพออีหลีบ่เป็นคนว่าสิตาแม่ดักเป็นของเจ้าแต่ผู้เดียว หากบ่เบี้ยวสิเลิกเดียวกับเขา บ่อีหลีเด้ชาย ไฟเบื่อหลาย เมียของน้อย เอิ้นสักน้องครับ ขอบคุณสาวสวยหน้าเวทีครับ ขอบคุณหนุ่มหล่อนำนะครับ จับจองหาหม่องนั่งเด้อผู้สาวเด้อ เดี๋ยวก็ยินดีต้อนรับสำหรับสมาชิกใหม่ด้วยนะครับ ลำเดินขอนแก่นครับอาจารย์ครับ สามชารายงานโตครับ ขอฝากไว้นะพี่น้องครับ ศิลปินน้องใหม่ในวงการครับ สุริยะจันทรีครับ ฝากเสียงสำเนียงแทนใจ ตัดออกจากไมค์ไปหาเป็นธงที่ เสียงจากสุริยะจันทรี เสียงจากสุริยะจันทรี เจ้าภาพใจดีที่ท่านมีน้ำใจ ขอบคุณไว้แฟนเพลงเก่าใหม่ ขอบคุณไว้แฟนเพลงเก่าใหม่ที่ผมเคยรับใช้ลำให้ผ่านมา ศรัทธาท่านที่เคยซอยอุปถัมภ์ผมได้เป็นหมอลำอยู่มาจนป่านนี้ มีไมตรีอันความดีที่ล้ำค่า ความเมตตาที่เป็นได้ช่วยเหลือ เคยอุดหนุนและจุนเจือเสมอมา จะบูชาเทิดทูนไว้ไม่เคยลืม ผมแสนปลื้มบ่เคยลืมลงง่าย ผมแสนปลื้มบ่เคยลืมลงง่าย แรงน้ำใจที่ให้ที่เคยได้ส่งเสริม เป็นยาเพิ่มพลังซอยในหัวใจ เป็นกำไรชีวิต ผมอยู่วงการได้ ภูมิใจสิ่งที่เรามีที่แฟนๆ ปราณีช่วยยกนิ้วให้ แฟนคลับที่อยู่ไกลหรือไกล แฟนคลับที่อยู่ไกลหรือไกล ขอบพระคุณเอาไว้ กดไลค์ช่วยที มาปีนี้มีของดีกว่าเก่า สุริยันลูกเจ้า คนเขาผู้เดิม พวมสิเริ่มสิเข้าสู่ตามถนน ศิลปินคนจนให้เบิ่งผลน้องงานบ้าง เปิดหนทางให้กับผมได้เดินผ่าน เชียร์ผลงานสุริยันบ้างเถิดนา ขอความรักความสงสารความเมตตา กราบวันทานะผู้ใหญ่ที่ใจดี โตผมนี้ยังเป็นดาวดวงใหม่ โตผมนี้ยังเป็นดาวดวงใหม่ บ่ทันได้เจิดจ้า เจิดจ้ายังแสงเสาเขาสี ซุมื้อนี้ยังเขินขาดเงินคำ หาลำกินทางไกลกะอยู่ไปเนาะตาพี ตกกลางคืนมือจับไมค์ไปส่องหน้า เป็นดาราแต่ขาดผู้อุปถัมภ์ เป็นหมอลำแต่ขาดแฟนแสนลา อาจนี้เจ้าผมเกิดมาขาดคู่น้อง เอาใจติไว้ขอทั้งไล่ พญาสิงห์คำล่ำ พญาย่อยปากบ้านพี่น้องครับ เจ้าสาวหน้าฮ้าน เจ้าสาวหมอลำคนสวย ให้กลับมามื้อนี้พ้อแต่สาวคนงาม ผู้สาวคนสวยมีสู้ละบ่น้อ เต้นหน้าฮ้านนี่มีแฟนละบ่ แก้มเบิ่งซ่องแล้วเป็นตาบ่ทันมีดอก คันมีดอกคือสิมาเป็นคู่อยู่เนาะเพิ่นเนาะ หล่าสาวคนงามสายนาทีน้องพี่ คนผู้จบจังซี่ คนผู้งามจังซี่ เคยสิละไปน้อ ไม่เห็นคนงามปานนี้บ่มี วันนี้ผัวบ่สุมหีถิ่มเลยเนาะแม่เนาะ อันเอิ้นแม่บ่ได้ครับนะ ฮ้านต้องเอิ้นพี่ครับ มีแต่พี่สาวคนสวยทั้งนั้นเลยนะครับ ลำพญาสิงห์ ลำพญาย้อยครับ เฮ้ยยา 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 ขอบคุณสาวสวยอูจูแดนครับ สี่สาวทับไปใจเกินร้อยนะครับ มีแต่คนสวยๆครับ อ่อนๆ อ่อนๆ ก็เจอดอกอ่อนๆ อ่อนๆ ก็เจอดอกอ่อนๆ อยากสั่นวันละพนางเด้ อกสิเพนั้นพอแฮง ก่อนหักนางบ่หันว่า โอ้ เฮ้ยยา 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 ห้องห้อง ห้องห้องเจ้าผู้ท่องอยู่ในเบา ห้องห้องเจ้าผู้ท่องอยู่ในเบา สั่งตัวคือเจ้าเบาหลาย เจ้าแพ้หลายตรงกวาง เออ ตรงกวางสิพื้อตุ้มห่มผู้ใด คนไข้ยามาตีแถลงเบา คนไข้ยามาตีแถลงเบา ว่าอึดเกลือมาเกี่ยวงา เสด็จพระนางเอ๋ยเหลียวเบิกบานออกขี้อ่อนแน่ ขี้อ่อนหลับบ่อยงกับบ่ปาน โอ้ ไม่ยง ไม่ยง สาวงามเจ้าผู้น่าถามกวาง คนงามเจ้าผู้น่าถามกวาง ปูปลาคือสิแก่นบุญ กับแฟนพี่กะสู้ กะสู้จะขัวน้องแฟนผู้ใด บ้านนี้ดีบ่ครับ หน้าฮ้านยังว่างอยู่เด้อ คนไข้ คนไข้บ่อยากเมือเป็นไผ คนไข้บ่อยากเมือนั้นเป็นไผ ทางไกลบ้านอีแม่ บ่ได้บ่นางเอ๋ย เมือกินต้มปลาคอกัง ระวังท้องสิไข้เติง เมือกินต้มปลาคอยังทางอำเภอเดช มีแต่โตใหญ่ๆ โตผู้สาว สาวงามเห็นว่าชายมาเว้าเกี่ยว คนงามเห็นว่าชายมาเว้าเกี่ยว อย่าว่าท่าเมินเฉย ปานบ่เคยได้เห็นกัน ดอกหากินผู้หญิงนี่ เห็นปล่อยให้ถอด อย่ามาตีแถลงเว้า อย่ามาตีแถลงเว้า ไปเอาเหล้ามาจากดอก บัดเธอจักบ่ถือคอ บัดเธอหย่อบ่ถือปอง มันที่เสียวนั้นใส่มือ ความหวังพี่อยู่ไสดี หน้าอกสิพี่ เจ้ากลางเอ๋ย บนเจ้ายาวก็แล้วกันครับ อาจารย์นักดนตรีครับ มาวันนี้ครับ ฝากต้อนครับ ศิลปินน้องใหม่ครับ ในวงการสุริยันจันทีครับ คุณสายนาทีศรีนคร นะครับ ร่วมกับวันนี้อ้ายซ้ายครับ นะครับ อ้ายใหญ่ครับ คุณพี่มนูญชัย ดาวอีสาน น้องเดีย วีระศินีครับ ร่วมกับสุดยอดนักดนตรีครับ ขอบคุณมิวสิกอุบลสายัณซาวด์ อุจุแดน นี่ก็ฝากไว้นะพี่น้อง ซอยเชียร์ ซอยสนับสนุนนะเด้อพี่น้องเด้อ เจ้าพี่น้องเจ้า ม่วนนำกันครับ หมอลำดูฟรีครับ หางเครื่องก็ดูฟรี แต่ว่าหอหีบแต่ละอีเพิ่นว่าให้หาเองเด้ออ้ายเด้อ ชุบ เฮ้ย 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 ซอย ซอยพี่น้องฟังซอย นกแดดแต้กะบินขวมป่าบักมี่ครับ เจ้าภาพศรัทธาเอ้ย กันบ่กี่ทีขอเหล้าสีนะก็ตีจักสองกลม เราขอเก็บไว้นะ เข้าป่าว่าอาจารย์ว่า เชื่อ เฮ้ย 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 เราสิงห์น้ำยาฝากต้อนครับ หาหม่องจอดดวงจันทร์ครับ เสียงดนตรีหวานๆครับ เสียงคีย์บอร์ดหวานๆจากอาจารย์นักดนตรีหนุ่มๆรอครับ วันนี้นักดนตรีโสดทุกคนครับ แดนเซอร์ของเรายิ้มหวานๆหน่อยเร็ว อย่าเห็นหน้าบูดครับ ก็สิว่าของบูดได้ล่ะเด้อ นี่ล่ะทีมนี่ล่ะ เห็นอยู่ในเฟซบุ๊กครับ รุ่นบ่อาบน้ำมาสั่น สิได้พิสูจน์อีหลีอยู่ ขอบคุณมื้อนี้นะครับ ทางด้านผู้จัดการหางเครื่องครับ คุณพิทักษ์ อุบลจินดา ทราเวล าฮานี่ คันว่าฮ้องเจ้า ฮ้องเจ้าที่ถึงยามหนาว ยามหนาวลมตังอีหลี คันแม่นไผมีกูเสยอยู่ซ่อน คือทรนอนได้โอดอละสิ เริ่มต้นละปีใหม่มาถึงละสิ เริ่มต้นละปีใหม่มาถึงละบ่หึงหัวเหม็นเปลี่ยนไปเป็นมือ ใจของคนมาคือเป็นฮ้าย ตุรุนตุรายกว่าโยนคืออุบยามคือหนอโซ่หนาวไก่บ่ปาน คนตะละมาพอแห้งแล้ว คนตะละมาพอแห้งแล้ว แนวหนาวหัวใจคือไก่กับตะละลม ถ้าปานนั้นเธอได้ละมอย คือข่อยบ่แม่นคนละทุกข์จนเหลือเงินคำของใส่ ทุกข์จนเหลือเงินคำของใส่ ยังพอทนไหวเบิดแล้ว หาไม่ทุกข์มากหัวใจละมาเป็นจักซี่ กับข่อยแม่น นี่หยังละมาอกมาอังหันเขากิ้วกิ้ว กิ้วกิ้วหันเขากิ้วกิ้ว หัวใจวิววิวคือคนบ้า ท่านว่าคอย ท่านว่าคอยละพี่ก็ยังคอย ยังคอยละคำบอกคำว่าสัจจะอีหลอกของเจ้าว่ามา มกราหรือก็จะสิ้น มกราหรือก็จะสิ้น คอยแม่อยู่เพียงก็ไม่เห็นมีแวว ตรุษจีนละก็เข้ามาแล้ว ตรุษจีนก็เข้ามาแล้ว ไม่เห็นมีแววตอบรับสักคำ ผู้หญิงแม้ช่างใจดำ ผู้หญิงแม้ช่างใจดำ ปล่อยให้ทะลำแล้วก็ทำเฉยเมย ใจคนเอ่ยแม่นเหล็กแม่นขาง แม่นขางทำด้วยหยังหนอ หรือรอจะบอกใจเจ้าจังหนาบ่หรือ เจ้านั้นละเห็นบ่อนมันดี หรือเจ้านั้นเห็นบ่อนมันดี เจ้าไปมีความสุขอยู่กรุงเมืองกว้าง ตัวของอ้ายที่ฟังทางอ้าย ทางอ้ายทางนี้ เพิ่นก็เจ้าบ่เหลียว บ่สามารถทำได้แม่หนูขึ้น มาสู้โมวาแนวใด ขึ้นมาสู้โมวาแนวใด มันคือกับหัวใจขาดลงเป็นบั้น เพราะหมอกันคือจังหวัดบ้านอ้อย บ้านอ้อยบ้านไปเห็นคนรวย คนรวยเหลือมจ้อย คือเจ้าเจ้าคือสังเห็นได้ใจเจ้าบ่สอน น้ำมลพิษคนต่ำต้อย น้ำมลพิษคนต่ำต้อย มันน้อยในวาสนา เหมือนเขาเหมือนตักเงินแล้วเขาไม่มา เพียงสมตา เหมือนว่าเราเป็นผีพายเขารักเงินเป็นใหญ่ สนใจไม่สน เพราะคนรวยล้ำ ด้านพี่ชิงช้ำ เพราะจนขาดเมตตาหน้าบน เขาจึงไม่สนมองเรา ใจของเจ้า ของเจ้าละคือกับกำหนด ใจของเจ้าละคือกับกำหนด มองข้ามคนตัวนั้นว่าคุณข้าน้อย ข้าน้อยโอ้ยข้าน้อยข้าน้อย ถ้าผู้เหตุจากโคสลนาสับกระโดนละผู้หญิงแก่ ผู้เดียวบ่แลกก็ตามเจ้า ไปเป็นเมียเขาตาเด้อน้องเอ๋ย เพิ่นว่าลำหลายบ่ดีครับ ขี้หลายมาบ่อยากเตย หาหม่องลงอาจารย์ดนตรีครับ สารสเปียนนะครับ ให้สาวมารับคนงาม ติดกับสัตว์ต่อ ครับ กับเจ้าเงานะฮะ นั่นกันเด้ออ้ายเด้อ นี่ก็ซอยฮักซอยแพงครับมื้อนี้ นี่ก็ฮักแพงแบ่งปันนะครับ มื้อนี้บุญป้าน้อย คอยเล่นคอยกิน ครับ คอยลิ้นคอยเมา คอยแยกคอยเดา มันก็สิคอยเข้าอีกมันครับ เต้ย อาจารย์เต้ย ฟาดใส่กลางแจ้งครับ มื้อนี้ครับ ค่ำคืนเดือนหงายครับ สปอตไลท์ดวงบักใหญ่เลย หม่องไหนแหล่ หม่องไหนดำ เห็นเบิดคู่หม่องครับ มื้อนี้ครับ โอ้ ฟัง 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 โอ้ ฟัง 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 เสียงที่ดังโปรดฟังเถิดนา วันนี้สุริยันจะมา วันนี้สุริยันจะมา ขึ้นนพนา หัวอกระดมแรกแห่งกุ้มใจจริง พี่ขอแอบอิง พี่ขอแอบอิง ยกให้เขาจริงเธอมาหักหลัง พูดจาปากหวานน่าฟัง พูดจาปากหวานน่าฟัง แต่เบื้องหลัง ขอจริงเธออยากได้ยินถึงชัวร์ ถ้าถึงเงินชัวร์ ถ้าถึงเงินชัวร์ ไปทางของพวกมาเล่นกันได้เสีย บ่ไปซาอุดิอาระเบีย บ่ไปซาอุดิอาระเบีย แต่ว่าเมียมีผัวไม่น้อยกันยามใดดอกบ้าง เมียนอนอยู่ทางบ้าน เมียนอนอยู่ทางบ้าน ผัวไปทางบ้านถึงละถึงอ้อย ลูกน้อยเพิ่นก็เลี้ยงบ่คุ้ม คันหูแล้ว โอ้ สู้คัน หัวหน้านวลในนี่นะ หัวหน้านวลในนี่นะ เห็นหีหมากินข้าวก็บ่แซ่บ เห็นหีหมากินข้าวก็บ่แซ่บ ก็เห็นหีคนละไคแน่ หัวหน้าหม่องลง หน้าหม่องจอดเอาเองครับ อาจารย์ดนตรีครับ ขอบคุณหลายๆ นะครับ ทีมงานผู้อยู่เบื้องหลังนะครับ เดาละเดาเด้งมาเด้ง หน้าตาดีครับ สวยโสดนะครับ รำคาญก็บอกกันเด้อ โอเค รำคาญยามใดก็ฟ้าวบอกเด้อสิลง มิวสิกออนทัวร์ อุบลสายัณห์ซาวด์ ก็ฝากต้อนพี่ต้อนน้องกันแล้วกันนะคะ พี่น้องเอ๋ย อันเสียงเพลงเสียงลำนี่มันมีมาตั้งแต่เก่า เอกลักษณ์พื้นบ้านอีสานแท้ตั้งแต่ใด พากันรักษาไว้ฮีตเก่าของหลัง อย่าให้มันสูญหายไปของมวลนี้ มรดกพื้นบ้านประเพณีตั้งแต่เก่า เฮาหวงแหนสืบไว้ ให้คงที่อยู่เสมอ ให้คงที่อยู่เสมอสาแล โอ้ยน้อ เกิดเป็นคนยากไร้ น้อยากไร้ สายนาทีจั่งได้จรจากถิ่น ออกหากินรับจ้าง หนักบังกะคอยทน สายนาที เพิ่งได้ก้าวเริ่มต้น น้อเริ่มต้น เข้ามาสู่ดอกวงการ เอาเสียงหวานลอยลมส่งถึงดอกแฟนน้อง ได้ส่งเสียง น้อวอนทาน น้อวอนทาน สาม สอง หนึ่ง ลุก เฮ้ย เฮ้ย ลุกขึ้นยกขึ้นย้อน ลุกขึ้นฟ้อนซอยกันเด้อ มาแล้ว มาแล้ว โอ้ย น้อนาย น้อนาย ฟังเด้อเจ้าสิเอาเสียงบอกข่าว ฟังเด้อเจ้าสิเอาเสียงบอกข่าว สายนาทีสิได้เอาเสียงร้องส่งหา ได้บางหน้าจากถิ่นกันดาร เอาเสียงหวานลอยลมกระสบมาจุดผ่าน ขอไขต้านละความหลังข้างเก่า ขอไขต้านละความหลังข้างเก่า สิขอยกเรื่องเก่าเอามาเว้าสู่ฟัง ตั้งแต่ครั้งเก่าสู่วงการเป็นเวลานานนับจนหนาวเหลือร้อน แดดดนชีวิตแดดร้อนเป็นหางเครื่องละครก็นานหลายปี พวกผ่านชีวิตมาเป็นนักร้องวงพี่เด่นชัย เดินสายเร่ร่อน ออกตะลอนหากินเรื่อยไป เลือดศิลปินเมื่อยก็ทนดิ้นรนให้ไหว พ่อแม่จะอยู่อย่างไรเลยตัดสินใจ มาเรียนร้อง อยู่พี่น้องอยู่ พวกผู้คำได้หัดสอนเปิดฟอง พวกผู้คำได้หัดสอนเปิดฟังว่าสายทองนี่แล้ว แม่จะให้นี่แล้ว นี่แล้วแม่แม่ได้หูนำ คำเพิ่นยังมาว่าเก่าตักเรียนเปรียบเสมือนเส้นไฟละส่องมองเห็นทาง คนแข้งข้างอีกคือแม่พ่อ คนแข้งข้างอีกคือแม่พ่อ หนูสิขอยกไว้ละสมหญิงสีใด ฝากซื้อไว้ในบัวคือดีใส่กะทิวันแฟนละสอนสูนโอ้โห แม่จ๋าช่วยเป็นพลังต่อเติมความหวังให้มีแรงเดิน จากบ้านอำนาจเจริญอย่าปล่อยเผชิญกับความอ้างว้าง อยากคอยน้ำใจ มวลมิตรไกลๆได้คอยนำทาง คิดถึงละเมื่อยามไกลห่าง โทรถามข่าวบ้างนะคะแฟนๆ ครอบครัวคลอนแคลน สายนาทีจึงมารอรับ ถึงใครมองต่ำ เจ็บต้องจำทนหนาว ขอยืนอยู่บนเวที เอาเสียงลำกล่อมแฟนเบาๆ มีดนตรีปลอบโยนยามเศร้า ลุกเวทีก็เหงา อีกหนอ สายนาที เชิญ ขอแฟนให้ละไม่ตีน้องก่อน ขอแฟนให้ละไม่ตีน้องก่อน เสียงรถไม่บอกกะลาขอให้สั่ง เชียร์อีกฟังน้ำเนี่ยจะคน เชียร์อีกฟังอีกฟังน้ำเนี่ยจะคน บนถนนสายดาว ส่งให้ดังก่อน ส่งให้ดังก้อง ให้ดังก้อง ถ้าลูกหลานหมู่เจ้าให้เชียร์ไว้ได้เด้อ ถ้าผู้สาวจากอำนาจเจริญ ถ้าฝากต้อนพี่ต้อนน้อง ถ้าฮักแพงเบิ่งแยง น้องสามช่า ถ้ารายงานเนื้อรายงานตัวกับพี่น้อง ไปทางน้องสามช่าสักก่อนในรอบแรก อีกสักครู่จัดผลงานเพลงให้ สำหรับผู้สาวส่ำน้อยด้านหน้าเวที ใจเย็นๆเด้อ สิ่งใดที่ประเสริฐ สิ่งล้ำเลิศอยู่บนฟ้าสรวงสวรรค์ สิ่งศักดิ์สิทธิ์ทั้งหลายที่สำคัญ รีบรีบพลันลงมาด้วยช่วยเมตตา ให้ศรัทธาโชติช่วงและสดใส สรรพโศก สรรพโรค สรรพภัย มารใดๆ ให้หนีพ้นด้วยผลทาน ความเบิกบานอยู่ข้างในใสผุดผ่อง สมดังพรที่ว่าของข้าเถิด เสียงวอนเอิ้นอัญเชิญทุกที เสียงวอนเอิ้นอัญเชิญทุกที เจ้าทั้งหมดเมืองนี้ เจ้าทั้งเมืองนี้ สุขเลิศไพ ให้เจ้าได้สมเกียรติและศักดิ์ศรี สายหน้าที่ศรีนคร สิซอยโมทนาหนอ ขอบคุณพี่เจ้าภาพของเฮา ข้าทำบุญหลายส่ำใดให้ได้คืนเป็น 100 ล้านเด้ออ้ายเด้อ ข้าร่ำรวยตลอดปี โชคดีตลอดไปนะคะ ขอบคุณทีมงานสาวสวย เจ้าของผลงานเพลงไงง่อง แล้วก็สาวขาหล่อยจ้า โอ้ สายจู่โจมบ่เนี่ย โอ้ย สายจู่โจมหยังคือบ่เป็นตาย้านเลย มีแต่ผู้งามๆ บ่เลย พระเอกเจ้าย้านบ่สายจู่โจมเลยนี่ เฮ้ย มาจากหน้าอาจารย์ มาบอกมึงได้เนาะ รุ่นนี้แหละใช่เลย เอาละ มีเรื่องเสียงเรื่องยาวค่ะอาจารย์เฮา เจ้าจ้า ก็เปลี่ยนจังหวะจังหน่อยกันแล้วกันเนาะ แล้วจากนั้นเดี๋ยวจัดผลงานเพลงให้ผู้สาว ก็เอาหน่อยๆ เดี๋ยวให้พ่อกับคุณพี่มานวลชัยคนหล่อๆ น้องเดียวิลาสินีคนสวย มานี่ หนุ่มหล่อสาวสวยจากเขตทั้งเมืองอุบลซิตี้ เฮียขวัญจัดให้ แดนเซอร์ เฮียขวัญว่าต้องอนุมัติก่อนจะเอามาได้ วันนี้คัดสรรมาเองเลยนะคะ เอามาสี่คนแข็งๆ แต่ว่าคุณภาพเต็มเปี่ยม ใครอยู่ ผู้สาวอยู่ ก่อนพระเอกไง ลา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  มาพ้อกันจักเทื่อเบิดปี นี่ละงานแรกของฤดูกาลได้ นั่งขาเที่ยงๆ ถ้านั่งเที่ยงก็ขึ้นสูงเอาเลย วันนี้ขอบคุณทีมงานอุบลสายัณห์ซาวด์ ขอบคุณอาจารย์คอนวอย ขอบคุณอาจารย์มือมิก ขอบคุณเฮียขวัญคนหล่อด้วยนะคะ วันนี้ผู้ประสานงาน ร่วมกับทีมงานอาจารย์นักดนตรีหนุ่มรูปหล่อ คำคูณมิวสิกออนทัวร์ แดนเซอร์สาวสวยค่ะ ศิลปินทุกๆ ชีวิต ค่ะ มามื้อนี้ มาเพื่อมอบความสนุกสนานให้พี่น้องบ้านเฮา แต่อย่างเดียวบ่มีจุดประสงค์อื่นเลย มื้อนี้มักผลงานเพลงใดให้ขอขึ้นมา ฮ้องบ่ได้ก็เฉยซะก่อน เอาฟังเอาสิ โอเคจ้า จากสายจู่โจมเนาะ โอเค ขอบคุณค่ะ อ้าว ฮะ นี่ อันนี้มาม่วนนำกันกว่าสำคัญยังมี ยังมีอีหลีจริงแท้ มาแม่อ้าย แม่อ้ายพี่สไตล์ลำยาว เอายาวยาวยาว เฮ้ย เอายาวยาวยาวเด้อ ใส่หนี้ใส่สินพี่น้อง แต่ก่อนสิหาบ่อนจอดหาบ่อนจ้างเนาะ ค่ะ ผลงานเพลงแรก พิเศษสู่สาวหนองทงม่อนซิตี้ โสดโสตาย เฮ้ย อย่าว่าสิว่าสั่นให้กันเด้ออ้าย น้องเคยเจ็บจากคนหลายใจมันเลยต้องจาก โย่ เฮ้ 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 มันที่เคยสดใสบ่คือเก่า หลังจากผู้บ่าวทิ้งเฮาไป อยู่บ้านคนเดียวมันเศร้าหลาย เลยตัดสินใจไปหาหมู่ หมู่เอ้ยมื้อนี้เฮาเจ็บหลาย อยากไปผ่อนคลายอยากไปยาว หาเสียผู้บ่าวแบบโสดตาย อย่าว่าสิว่าสั่นให้กันเด้ออ้าย น้องเคยเจ็บจากคนหลายใจมันเลยต้องจาก ก็เลยต้องโยกโยกโยกให้มันลืมโศกโศกโศก จัดมาจักโปกโปกให้ลืมความช้ำ ก็เลยต้องเดาเดาเดาบ่ให้มันเศร้าเศร้าเศร้า ลืมคนที่เอาเอาให้เอาไปยังม่วนกันให้มันลืมอาย อ้าวฮันนี่ คันโสดโสดรอรออยู่ไส ยังบ่ได้เสียว่ากลับมาบ้าน ขอแค่อ้ายละโสดสิ่งที่ใจมาตัวน้องห้องไห้คือที่ผ่านมา เด้น้องอ้ายเอ้ย เอ้ย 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 เด้ออ้ายเด้อ เด้ออ้ายเด้อ เด้อ เด้ออ้ายเด้อ ซอย ซอยพี่น้องฟังซอย น้องเต้เต้บินพวงปลายไพร ผู้สาวหน้าเวทีมื้อนี้ ผู้ใดของใหญ่ขอเสียงหน่อยค่ะ แจ๋ว แจ๋ว เอ้ย จากที่เคยสดใสบ่คือเก่า หลังจากผู้บ่าวทิ้งเฮาไป อยู่บ้านคนเดียวมันเศร้าหลาย เลยตัดสินใจไปหาหมู่ หมู่เอ้ยมื้อนี้เฮาเจ็บหลาย อยากไปผ่อนคลายอยากไปยาว หาเสียผู้บ่าวแบบโสดตาย อย่าว่าสิว่าสั่นให้กันเด้ออ้าย น้องเคยเจ็บจากคนหลายใจมันเลยต้องช้ำ ก็เลยต้องโยกโยกโยกให้มันลืมโศกโศกโศก จัดมาจักโปกโปกโปกให้ลืมความช้ำ ก็เลยต้องเดาเดาเดาบ่ให้มันเศร้าเศร้าเศร้า ลืมคนที่เอาเอาเอาแต่เอาไปยังม่วนกันให้มันลืมอาย ต้องโยกโยกโยกให้มันลืมโศกโศกโศก จัดมาจักโปกโปกโปกให้ลืมความช้ำ ก็เลยต้องเดาเดาเดาบ่ให้มันเศร้าเศร้าเศร้า ลืมคนที่เอาเอาแต่เอาไปยังม่วนกันให้มันลืมอาย อ้าวฮันนี่ คันโสดโสดรอรออยู่ไส ยังบ่ได้เสียว่ากลับมาบ้าน ขอแค่อ้ายละโสดสิ่งที่ใจมาตัวน้องห้องไห้คือที่ผ่านมา เด้น้องอ้ายเอ้ย เอ้ย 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 เด้ออ้ายเด้อ เด้ออ้ายเด้อ เด้อ เด้ออ้ายเด้อ คันอ้ายกล้าก็ให้แม่มาขอ น้องสิรอ สิรอ เด้อชายคาราแมนฮักแท้ อย่าตอแหลละคือชายคนเก่าเจ็บมาหลายแล้วเจ้า บ่ฮู้โคกดอกตาเอาคืน เอาไงงองค่ะอาจารย์ไงงอง เอาไงงองไงงอง เฮ้ โยนทิ้งความทุกข์ความโศก ออกมาเย้ามาโยก เอาความโศกทิ้งไป ไผบ่ฮักก็ช่างหัวอย่าใส่ใจ แฟนคนเดียวบ่ตายหาเอาใหม่ แต่ความสุขทางใจ คือเด้งใส่หมอลำ งานบุญไปได้พอจะได้เสียง บ่เลยสิตกปลาพาเปียก บ่เคยเกี่ยงจักเทื่อ แก่กับสาวโสดเรื่องหมอลำบ่เคยเบื่อ หมอลำอยู่ไสผู้เฒ่าสันสาสันเสือ ย้อนเพิ่นเปิดเพิ่นเบิ่ง ย้อนที่เพิ่นให้ออก เอา เพื่อนหญิงพร้อมบ่คะ เพื่อนเทยพร้อมบ่คะ คนโสดขยับมา สิพายา ไป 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 ยาวยาวยาว สำหรับเจ้ายาวยาวยาว ชีวิตของเฮา อย่าเศร้าอย่าซึม ทองไทยแลนด์ มาเยี่ยมสยามขวัญทองไทยแลนด์ แฟนๆ ละเฮาคงจำได้ แฟนๆ ละเฮาคงจำได้ เกิดเป็นคนไทยอย่าได้แตกคอ แผ่นดินของเฮารักษาให้ได้ แพงว่าแอ่แม่งซอยกัน รักกันเอาไว้อีกที รักกันเอาไว้อีกที รวมสามัคคีสิ่งที่หวงแหน เถิงอยู่ต่างเขตต่างแดน เถิงอยู่ต่างเขตต่างแดน ช่วยกันหวงแหนไทยแลนด์แหลมทอง ช่วยกันหวงแหนไทยแลนด์แหลมทอง ปองดองละฮักกันเอาไว้ ปองดองละฮักกันเอาไว้ เกิดเป็นคนไทยฮักกันเด้อพี่ อย่าได้แบ่งสีแบ่งพรรคแบ่งสาย อันนาขอแสงอะไรดอก อันนี้นาละนอนให้นี่นา แต่นาละนอนให้นี่นา แนวเฮาเกิดมาแต่โตละจัน ละจันเอ้ยละจัน ละจัน ปัญญาเข้ากองป้อนกะพอส่ำนั้น สิเอาหยังมากับคนเอ้ย เอาอาจารย์ดนตรีหามาจอด หามาจากสวรรค์ค่ะ ขอบคุณค่ะ ขอบคุณอย่างมากมายเลย ขอบคุณสำหรับรางวัลน้ำใจจากพี่น้องมอบให้เนาะ เอาจัดผลงานเพลงซ่าๆ ค่ะ จักสองผลงานเพลง แล้วจากนั้นจั่งเปลี่ยนหน้าที่ให้คุณพี่มนูญชัย กับน้องเดียววิลาสินีค่ะ ส่งงานต่อเนาะ ค่ะ สำหรับสับเปลี่ยนกันค่ะมื้อนี้ ค่ะ หนึ่งผลงานเพลงซ่าๆ กันแล้วกันค่ะ อาจารย์ดนตรีเฮา รำคาญก็บอกกันเด้อ เอารำคาญก็บอกกันเด้อ เอาขออีกสักหนึ่งรอบก็แล้วกันนะคะ อาจารย์นักดนตรี อยากให้อ้ายฮู้ว่าน้องคิดฮอดอ้ายหลาย มันเป็นความสุขทางใจของผู้สาวบ้านๆ คนนี้ ทักไปทั้งแชททั้งไลน์ ก็ย้อนว่าน้องอยากเว้านำอ้ายคนดี แต่ก็ยังบ่มีท่าทีว่าอ้ายสิตอบกลับมา แชทสีชมพู เขาบ่สนใจ ก็หันมาเบิ่งแชทสีฟ้าก็ได้เด้อ บ่แม่นว่าน้องว่าง แค่อยากสิเว้ากับเธอ ถ้าตอบแชทอ้ายอยู่เด้อ ฮู้บ่ ซอยกัน รำคาญก็บอก สุดยอด ฮู้อยู่ว่าบ่มีสิทธิ์ มันผิดตั้งแต่แอบฮักแล้วล่ะ หงุดหงิดก็บอกกันด้วย หนหวยก็บอกกันมา สิบ่ทักไปหา คันอ้ายบ่อยากเว้านำ ขอบคุณค่ะ ก็ให้อ้ายสำบายใจ กับผลงานเพลงใหม่ๆ กับผิดพลาดประการใดขอโทษนำพี่น้องกันแล้วกันเนาะ ถือว่าเป็นการซ้อมก็แล้วกันนะคะวันนี้ ซ้อมปฏิบัติจริง จ้า โอเค อ่ะ แชทสีช ชมพู เขาบ่สนใจ ก็หันมาเบิ่งแชทสีฟ้าก็ได้เด้อ บ่แม่นว่าน้องว่าง แค่อยากสิเว้ากับเธอ เธอตอบแชทอ้ายอยู่เด้อ ฮู้บ่ ถ้ารำคาญก็บอกกันเด้อ สิบ่สะเออไปทาง ฮู้อยู่ว่าบ่มีสิทธิ์ มันผิดตั้งแต่แอบฮักแล้วล่ะ หงุดหงิดก็บอกกันด้วย หนหวยก็บอกกันมา สิบ่ทักไปหา คันอ้ายบ่อยากเว้านะ โอ้ สายกัน กันเด้อ สิบ่สะเออไปทางเจ้าอีก ฮู้อยู่ว่าบ่มีสิทธิ์ มันผิดตั้งแต่แอบฮักแล้วล่ะ หงุดหงิดก็บอกกันด้วย หนหวยก็บอกกันมา สิบ่ทักไปหา คันอ้ายบ่อยากเว้านะ ก็ให้อ้ายสำบายใจ ขอบคุณคำคุณมิวสิกออนทัวร์ด้วยนะคะ ผ่านไปเรียบร้อยค่ะ สำหรับผลงานเพลงช้าๆ เนาะค่ะ เดี๋ยวรอบนี้ค่ะ ขออนุญาตส่งให้ต่อพระเอกไงค่ะ เดี๋ยวจั่งเปลี่ยนหน้าที่ให้คุณพี่มนูญชัยเนาะ มื้อนี้หลายคู่หลายคนค่ะพี่น้อง ผลงานเพลงใดค่ะ ขอขึ้นมายังร้องบ่ได้ หรือว่ายังบ่ทันได้ร้องค่ะ ใจเย็นๆ กันแล้วกัน สำหรับผู้สาวด้านหน้าเวที เดี๋ยวให้พระเอกใหญ่ค่ะ ส่งงานต่อในรอบนี้นะคะ ก็เดี๋ยวผมอีกจักสองผลงานเพลงเนาะนะครับ ใส่หนี้ใส่สินทางผู้สาวคนงามนะ อยากให้จั่งฟังต่อจากอ้ายทรายกับอ้ายทรายมนูญชัย อันสั่งขึ้นมาอยากฟังรำคาญผู้ชายว่าซั่น เดี๋ยวสิให้มนูญจัดให้เด้อนะครับ พอดีฮ้องลงไปแล้วเขาสิดึกคอนใส่เด้อนะครับ ฮ้องแต่เพลงเดียวกันนะครับ สองผลงานเพลงครับ ส่งท้ายรายการในรอบนี้นะครับ สืบพันธุ์แล้วก็บักเจริญนะครับ สองผลงานเพลงนะครับ เดี๋ยวจะฟังต่อนะครับในรอบต่อไปครับ สืบพันธุ์ครับ เขาแค่มาสืบพันธุ์ในช่วงเวลาที่แสนสั้น เขาบ่ได้ฮักเฮาอีหลีหรอก เขาแค่มาหลอกฝันแค่คืนเดียวเท่านั้น สืบพันธุ์แล้วก็จากไป เย้ จ้าเด้อ เด้อผู้สาวเด้อ ถ้าบ่ฮ้องให้สินำไปบีบหำว่าซั่น ถ้าเก๋บ่ฮ้องเอาเด้อ เขาบอกเขาว่าฮักแพง คักบักหลายกว่าไผ เป้ว บ่มีฮอดดอก ว่าเราเจ้าบักตาลับ บ่ได้เคยคิดว่า คิดตัวให้เฮาใจดาจนด้อย จนเขาดอกบัดพอผู้เดียว ก็ย้อนว่าเสือคนง่าย ควายก็ยังบ่ปาน เจ็บมาจนขี้คร้านแล้วเด้อ เธอก็บ่เห็นใจ เจ้ามันคนใจร้าย ฮู้บ่ โอ้ เขาแค่มาสืบพันธุ์ในช่วงเวลาที่แสนสั้น เขาบ่ได้ฮักเฮาอีหลีหรอก เขาแค่มาหลอกฝันแค่คืนเดียวเท่านั้น สืบพันธุ์แล้วก็จากไป บ่ฮักกะซ่าง เขาสิเป็นไล่ตาม กะซ่าง ว้า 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 ขอบคุณผู้ฮ้องซอยหน้าเวทีครับ ฮ้องให้เลยเด้อผู้สาวเด้อ เดี๋ยวเราผู้สินำไปบีบหำ ก็ย้อนว่าเสือคนง่าย ควายก็ยังบ่ปาน เจ็บมาจนขี้คร้านแล้วเด้อ เธอก็บ่เห็นใจ เจ้ามันคนใจร้าย โอ้ ช่วงเวลาที่แสนสั้น เขาบ่ได้ฮักเฮาอีหลีหรอก เขาแค่มาหลอกฝันแค่คืนเดียวเท่านั้น สืบพันธุ์แล้วก็จากไป บ่ฮักกะซ่าง เขาสิเป็นไรตายกะซ่าง เขาแค่มาสืบพันธุ์ในช่วงเวลาที่แสนสั้น เขาบ่ได้ฮักเฮาอีหลีหรอก เขาแค่มาหลอกฝันแค่คืนเดียวเท่านั้น สืบพันธุ์แล้วก็จากไป บ่ฮักกะซ่าง เขาสิเป็นไรตายกะซ่าง ผัวแม่น ว้าว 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 บักจิเลินครับ บักจิเลิน ครับ อีกหนึ่งผลงานเพลงนะครับ ส่งท้ายรายการนะครับ ถืกตอกเดี๋ยวจะถือมาว่าให้หรือเปล่านะ อาจารย์ขอเป็น 38 นะครับนะ บักจิเลินครับ สายหมอบครับ อยู่ไหนครับ สายหมอบครับ เสือเข้าในควายออกนอก เตรียมตัวดีๆครับ แล่นซอยกันไป เอาไปกันต่อครับ เฮ้ย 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 ผู้บ่าวขึ้นไปจีบสาวบ่ทันเป็น เลิกเรียนแล่นเล่นเป็นหมู่กับเด็กน้อย หมู่รุ่นเดียวกัน สุดอายมันมีน้อย โบกเสื้อกับเด็กน้อย ป.3 ป.4 โรงเรียนบ่เคยขาด ขี้คร้านกระทบไปตัว บอกว่าข้อยปวดหัว มื้อนี้ขอลาป่วย เด้อคุณครูเด้อ ตั้งแต่ขึ้น ม.2 โรงเรียนก็สาวหลาย อยากจีบก็อยากอายละ มีแต่คนสาวว่าอ้ายเหี่ยว ใส่บอนว่าอ้ายนอนตื่นสายออกมาและอยากอายว่าอ้ายใส่แพมเพิร์ส จั่งแม่นคนข้าง คือบ่ลิโตนข้อยแน่ มีผู้สาวคือเขาเดลามาหากันดอกละ อย่าหัวซากำเกิน ซอยเยอะละครับ ซอยเยอะใส่บอลละครับ ซอยใส่ละครับ ซอยใส่แพมเพิร์สละครับ เอาสันบ่ เอาสันบ่ มาเป็นแฟนกับอ้ายบ่ เอาสันบ่ เอาสันบ่ มาเป็นแฟนกับอ้ายบ่ ยังเยอะใส่บอลอยู่กับผู้สาวหน้าฮ้านครับ ทีมงานชูชม เฮ้ย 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 ไม่ดูถ้าบ่ทันเป็น เลิกเรียนแล่นเล่นเป็นหมู่กับเด็กน้อย หมู่รุ่นเดียวกัน สุดอายบัดมีดอย โบกเสื้อกับเด็กน้อย ป.3 ป.4 โรงเรียนบ่เคยขาด ขี้คร้านกระทบไปตัว บอกว่าข้อยปวดหัว มื้อนี้ขอลาป่วย เด้อคุณครูเด้อ พอแต่ขึ้น ม.2 โรงเรียนก็สาวหลาย อยากจีบก็อยากอาย อยากมีแต่คนสาวว่าอ้ายเหี่ยว ใส่บอนว่าอ้ายนอนตื่นสายออกมาและอยากอายว่าอ้ายใส่แพมเพิร์ส จั่งแม่นเพิ่นข้าง คือบ่ลิโตนข้อยแน่ อยากมีผู้สาวคือเขาเดลามาหากันดอกละ อย่าหัวซากำเกิน ซอยเยอะละครับ ซอยเยอะใส่บอลละครับ ซอยใส่ละครับ ซอยใส่แพมเพิร์สละครับ เอาสันบ่ เอาสันบ่ มาเป็นแฟนกับอ้ายบ่ เอาสันบ่ เอาสันบ่ มาเป็นแฟนกับอ้ายบ่ มีผู้สาวคือกันเดลามาหากันดอกละ อย่าหัวซากำเพิ่น ซอยเยอะละครับ ซอยเยอะใส่บอลละครับ ซอยใส่ละครับ ซอยใส่แพมเพิร์สละครับ เอาสันบ่ เอาสันบ่ มาเป็นแฟนกับอ้ายบ่ เอาสันบ่ เอาสันบ่ มาเป็นแฟนกับอ้ายบ่ มาเป็นแฟนกับอ้ายบ่ ขอบคุณอาจารย์ดนตรีครับ ขอบคุณสาวสวย ขอบคุณหนุ่มหล่อหน้าเวทีด้วยนะครับ ม่วน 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 บาดนี้ จอดครับ จอด ช่วงนี้เรียนเชิญครับทางทีมงานนะครับ เจ้าภาพนะครับ ว่าอยากร่วมสนุกกับทางทีมงานเนาะ นะครับ ขอเสียงพี่น้องครับ ปรบมือดังๆ ให้กับทีมงานเจ้าภาพครับ รักควายควาย เสียทุยครับ เรียนเชิญครับ เสียทุยครับ เสียอุ้ย โอ้ ขอโทษหลายๆ เด้อครับเด้อ จั่งซี้ละ หูอยากเริ่มฝาดในแล้ว หมอลำก็ได้นะครับ เดี๋ยวขึ้นมารอบหน้าจั่งพ้อกันใหม่เนาะนะครับ สำหรับเพลงผู้บ่าวเก่าเดี๋ยวให้นะครับ ทางด้านอ้ายมโนชัยครับ รำคาญก็บอกกันเด้อ สองผลเพลงเดี๋ยวให้นะครับ อ้ายมโนชัยสานต่อเนาะนะครับ ช่วงนี้เรียนเชิญทางด้านครับ เสี่ยอุ้ยครับ นะครับ สานต่อความมันความม่วนนะครับ วันนี้ร่วมสนุกนำกันเนาะ ครับ รับควายๆ ครับ กับเสี่ยอุ้ยครับ โอ้ย อยากจะมองให้ลืมเธอ ลืมความหลังที่แสนปวด ความรักควายควาย เอากลับคืนไปเลยไป อ่ะ ขอเสียงหน่อยแล้ว เฮ้ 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 อ่ะ ขอเสียงหน่อยแล้วนะ เฮ้ เฮ้ จะเป็นคนดี แต่ตอนนี้เปลี่ยนไป เพราะว่าหัวใจของมันไปหมดแล้ว แต่โดนสวมเขาจากมาหลายตัวแม่ แม่งโคตรตอแหล เจ็บใจจริงๆ เกินเลย วันนี้กูอยากกินเหล้า อยากกินให้เมาๆ ให้ลืมมันเป็นวันสุดท้าย ก็อยากจะเมาให้ลืมชาติ ถึงความหลังที่แสน ความรักควายควาย เอากลับคืนไปเลยไป ไม่เอาอีกแล้ว ความรักควายควาย ก็ไม่ได้อยากเป็นควาย อีกแล้วกูจัง อีกที สันดานอย่างเธอคงไม่มีใครชอบ เพราะเธอเที่ยวหลอกให้คนเจ็บช้ำ สับหลางเกินจริงน้องผู้หญิงใจดำ สิ่งที่เธอทำมันเลวมากรู้ไหม เพื่อนเอ๋ย วันนี้กูอยากกินเหล้า อยากกินให้เมาๆ ให้ลืมมันเป็นวันสุดท้าย ก็อยากจะเมาให้ลืมชาติ ลืมความที่แสน ความรักควายควาย เอาคืนไปเลยไป ไม่เอาอีกแล้วกับความรักของเรา ไม่ได้อยากเป็นควาย คงเจ็บแล้วกูจัง แค่ทำไมก็แค่ผู้หญิง อ่ะ ขอเสียงหน่อยละ ยังคิดดูก็ไม่เห็นจะเป็นอะไร ไม่ใช่แม่สักหน่อย ก็แค่ผู้หญิงใจร้ายก็ปล่อยมันไป มันได้ขึ้นมาแล้วเนาะ ต่อเนื่องจังเลย เพลงเร็ว เพลงช้าเนาะ ไป เยอะ เยอะ สาเหตุมันหลอกดอกได้ง่าย คือไฟในเมมโมรี่การ์ด คงลืมบอกว่าจะเป็นใจ ตอนที่อยู่คาใจ อยากบอกเจ้าอยู่ทุกเรื่องราว วันที่เจ้าแล่นนำเขาไป ที่อ้ายสลบกับเพื่อนเดินทาง อยากเตือนคืนสอง ยามน้องจากไป แต่ก็ยืนบ่ไหว เจ็บหลาย กว่าสิผ่านมาได้ ถึงจะลาบ่ตามเธอ บ่มีจะคอยร่วมทาง มันมีเพียงรักที่คอยไว้ในใจ อาจสิเป็นเพราะบุญทำมา รักษาชีวิตมาได้ แบบทุรนทุราย ขีดน้ำใจ สหายมันลงออกได้ง่าย คือไฟในเมมโมรีการ์ด คงลืมหมดรสชาติของเจ็บ ตอนที่กับขาดใจ เอาเข้ามาแล้ว เย้ ขึ้นสองจากไป แต่ก็ยืนบ่ไหว เจ็บหลายยังจำ เย้ ผ่านมา ที่ดับจะลาย ไม่ได้ยิน ไม่ได้ยิน มันมี ที่บ่มีลมหายใจ อาจสิเป็นผลบุญทำมา จั่งรักษาชีวิตมาได้ รอดแบบทุรนทุราย ขีดน้ำใจ เย้ใจ เย้ สนุกพร้อมกันแล้ว อยากยืนขึ้นสอง ยามน้องจากไป แต่ก็ยืนบ่ไหว เจ็บหลาย ยังจำอีกที เย้ ว่าสิผ่านมาได้ ขีดน้ำใจ เย้ บ่มีจะคอยร่วมทาง เฮ้ เฮ้ หายใจ เย้ อาจสิเป็นผลบุญทำมา จั่งรักษาชีวิตมาได้ รอดแบบทุรนทุราย คืนอันได้ ขอบคุณครับ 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 ขอบคุณมากนะคะ ขอบคุณทีมงานเจ้าภาพค่ะ ร่วมสนุกสนานบนเวที ขอบคุณคุณพี่เจ้าภาพด้วยนะคะ สุดยอดเลย เอาพอๆกับผู้บ่าวซ่าค่ะพี่น้อง ของใหญ่ของยาว มาเองเลย มนูญชัย ดาวอีสาน ขอบคุณเจ้าแม่อำนาจเจริญนะครับ คุณสายนาที ศรีนครนะครับ เอาสนุกกันต่อนะครับ ม่วนซื่นกันต่อนะครับ รอบนี้รอบที่สองนะครับ คำคูณมิวสิกออนทัวร์ ใกล้แล้วนะครับ อีกสักครู่ อีกสักครู่ ใกล้แล้วละ ใจเย็นๆ ด้านหน้าเวทีคนไหนที่ยังไม่มีผัว ขอเสียงดังๆ หน่อย ครับ มีแต่คนบ่มีผัว เอิ้นน้องใส่หม้อหนึ่งนะครับ เดี๋ยวผมจัดให้นะครับ ฝากใจใส่ทานตะวันนะครับ เดี๋ยว สักครู่ สักครู่นะครับ เอาเป็นการซ้อมให้เนี่ยจักบาท อาจารย์มันคาเข้าพรรษาอยู่บางหัน มันทันได้ร้องเพลงอยู่นะครับ จักหนึ่งผลงานเพลง ผู้บ่าวเก่า จักบาทเนี่ยนะ หนึ่งผลงานเพลงครับ คนที่มีผัวเก่าคิดว่าจะเอาผัวใหม่อยู่ไหน ส่งเสียงดังๆ หน่อย ขอบคุณเจ้าภาพครับ จัดให้เด้อ มีแต่ผู้งามๆ เด้อเนาะ สามสาว คิดว่าดีที่ตัดสินใจเลิกกับเจ้าในมื้อนั้น ย้อนเหตุผลคือเฮาสองคนมันบ่เข้าใจกัน แรกๆ อ้ายก็อยู่ได้ บ่ได้คิดอิหยัง ผ่านไปนานๆ หัวใจอ้ายนั้นเริ่มห่วงหา อ้ายสิขอคืนดีแต่เสียทีเจ้ารับคนใหม่เข้ามา ตอนเสียดายเวลาน้ำตาอ้ายมันก็ไหลซึมๆ น้องก็คงสิลืม แต่ว่าอ้ายบ่ลืมมันฮักเติมพุ้นใจของอ้าย คบกันยอมรับว่ามันเบื่อ พอเลิกกันไปแล้วเหลือใจเจ้าของ ว่าเป็นหยังคือปล่อยให้น้องไปเป็นของเขา อยากบอกฮักอ้ายก็เฮ็ดบ่ได้ ยามคิดฮอดอยากกอดก็ได้แค่คิด อยากเว้านำสักคำแต่อ้ายก็บ่มีสิทธิ์ มันติดที่ว่าเป็นผู้บ่าวเก่า อยากหอมแก้มก็ได้แค่แนมเบิ่งสายตา น้ำมันไหลออกตาย้อนว่าฐานะเฮาบ่คือเก่า อ้ายนั่งให้เป็นทุกข์ตัวนอกเป็นสุขฮักกันกับเขา กับผู้บ่าวใหม่ ย้อนคำว่าบ่ฮักมันคืออุปสรรคของอ้าย น้องก็มีผู้บ่าวใหม่ อ้ายก็เป็นผู้บ่าวเก่า ยังบ่ไปไสยังหวงใจอ้ายคือเก่า ถึงแม้เฮาสิอยู่กันไปก็บ่ได้แปลว่าเซาฮัก ซุมื้อนี้อ้ายยังบ่ทันมีไผในใจนอกจากเจ้า ซุมื้อนี้เจ้ามีเขาอ้ายนอนเหงาอยู่บักคัก เรื่องของสองเฮาก็คงสิเป็นไปได้ยาก เพราะน้องเซาฮักกันแล้ว ตอนคบกันได้ยอมรับว่ามันเบื่อ พอเลิกกันไปแล้วเหลือใจเจ้าของ ว่าเป็นหยังคือปล่อยให้น้องไปเป็นของเขา ร้องด้วยกันครับ อยากบอกฮักอ้ายก็เฮ็ดบ่ได้ ยามคิดฮอดอยากกอดก็ได้แค่คิด อยากเว้านำสักคำแต่อ้ายก็บ่มีสิทธิ์ ติดที่ว่าเป็นผู้บ่าวเก่า อยากหอมแก้มก็ได้แค่แนมในสายตา น้ำมันไหลออกตาย้อนว่าฐานะเฮาบ่คือเก่า อ้ายนั่งให้เป็นทุกข์ตัวนอกเป็นสุขฮักกันกับเขา กับผู้บ่าวใหม่ โอ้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  อยากบอกฮักอ้ายก็เฮ็ดบ่ได้ ยามคิดฮอดอยากกอดก็ได้แค่คิด อยากเว้านำสักคำแต่อ้ายก็บ่มีสิทธิ์ โอ้โอ้โอ้ อยากหอมแก้มก็ได้แค่แนมในสายตา น้ำมันไหลออกตาย้อนว่าฐานะเฮาบ่คือเก่า อ้ายนั่งให้เป็นทุกข์ตัวนอกเป็นสุขฮักกันกับเขา กับผู้บ่าวใหม่ ตั้งแต่เฮาเลิกกันมันทรมานแทบอยู่บ่ได้จากใจผู้บ่าวเก่า สาวเสื้อดำ สาวเสื้อแดง สาวเสื้อสีชมพู เสื้อสีส้มๆ สวยๆ งามๆ ทั้งนั้นเลย ผู้ใดสิว่าจังได๋ก็ซ่าง แต่ว่าสาวเสื้อแดงนี้ผมจองแล้วนะครับ ว้าว คุณดีซะเหลือเกินนะครับ สวยมากเลยนะคะ โอ้โห เยี่ยม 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 ขอบคุณหลายๆ อันหนึ่งผลงานเพลงนะครับ เดี๋ยวสิพาพี่น้องจ้าวต่อ คือกัน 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 รำคาญก็บอกแน่เด้อนะครับ หนึ่งผลงานเพลงครับ หมกฮวก อันเจ้าของผลงานเพลงเอิ้นน้องใส่องค์แดงตัวนี้ โอเค โอเค อ่ะ เดี๋ยวผมจัดให้ เอามาฝากกับน้องไปซะก่อน ครับผม ที่อ้ายทักหาอยากให้เจ้าฮู้ว่าอ้ายคิดฮอดเจ้าหลาย มันเป็นความสุขทางใจของผู้ชายบ้านๆ คนนี้ ทักไปทั้งเฟซทั้งไลน์ก็ย้อนว่าอ้ายอยากเว้านำเจ้าคนดี แต่ยังบ่มีท่าทีว่าเจ้าสิตอบกลับมา โอ้ แชทสีชมพู เขาบ่สนใจ ก็หันมาเบิ่งแชทสีฟ้าก็ได้เด้ บ่แม่นว่าอ้าย คุณมาลัยน้ำใจนะครับ ขอบคุณสาวๆ หนุ่มๆ หล่อๆ ด้วยนะครับ ขอบคุณทีมงานเจ้าภาพครับ ขอให้เจ้าภาพมีความสุขครับ ขอให้เจ้าภาพจงเจริญครับ พวกใจเย็นไอ้ เธอสีชมพู เขาบ่สนใจ ก็หันมาเบิ่งชัดสีฟ้าก็ได้เด้ บ่แม่นว่าอ้ายว่า อยากสิเว้ากับเธอ ก็ตอบแชทน้องอยู่เด้อ ฮู้บ่ รำคาญก็บอกกันเด้อ สิบ่สะเออไปทางเจ้าอีก ฮู้อยู่ว่าบ่มีสิทธิ์ มันผิดตั้งแต่แอบฮักแล้วล่ะ หงุดหงิดก็บอกกันด้วย คนห่วยก็บอกกันมา สิบ่ทักไปหา คันเจ้าบ่อยากเว้านำ โอ้ รำคาญก็บอกกันเด้อ สิบ่สะเออไปทางเจ้าอีก ฮู้อยู่ว่าบ่มีสิทธิ์ มันผิดตั้งแต่แอบฮักแล้วล่ะ หงุดหงิดก็บอกกันด้วย คนห่วยก็บอกกันมา สิบ่ทักไปหา คันเจ้าบ่อยากเว้านำ โอ้ เพื่อให้เจ้าสบายใจ ว้าว สาวโสดหลายพะโล้วันนี้ สามสาวนี่โสดป่ะครับ โสดไหม ว้าว เขาบอกว่าเรื่องโสดนี่เรื่องจริงหรือเปล่า แต่ว่าเรื่องซิงนี่ไม่รู้นะครับ ต้องให้ผู้นำทีมงานลองเบิ่งนะครับ มืออาชีพดิ ขอบคุณหลายๆ ครับ เดี๋ยวอาจารย์ให้ตามคำแนะนำครับ น้องสาวคนสวยนะครับ เพิ่นว่ายังบ่ทันได้ฟังอยู่นะครับ แม่นร้องไปแล้วก็ให้ร้องฟังคือเก่านะครับ พี่น้องขอมานะครับ ขอบคุณทีมงานเจ้าภาพ พี่น้องบ้านเฮาสุขุสุขคนนะครับ ขอบคุณหลายๆ ครับ เอิ้นน้องใส่หมอหนึ่งครับ ผมนี่เป็นโรคแพ้คนสวยเด้อคุณพี่เสื้อฟ้า ผมนี่เป็นโรคแพ้คนสวยครับ คนสวยขอมาต้องจัดให้ เอิ้นน้องใส่หมอหนึ่งครับ หุ่นดีโพโล เดี๋ยวจักหน่อยยังเอาครับ ใจเย็น ได้คนหล่อขอมา เดี๋ยวทยอยจัดให้ มื้อนี้ม่วนนำกันฮอด หนึ่ง สอง สาม สี่ 4 โมงแลง คนไหนจะเสียตัววันนี้ขอเสียงดังๆ หน่อย ว้าว แต่มีแฮงเดี๋ยววะ ละไปอยู่ไสละแฟนอ้าย อยู่นี่เนาะ ละคนฮักเจ้าแปรตาย ยังคิดฮอดเจ้าคือเก่า ละได้แต่กอดความเหงา ยามขาดเจ้าอยู่ไกล บอกใจไว้ว่าให้ทน ละกลับมาเด้อ อ้ายเอิ้นเธอใส่หม้อหนึ่ง ในมื้อหนึ่งน้อหลายคน ลอยเป็นมนต์ไปดลใจ เจ้าอยู่ไส ให้คืนบ้าน ฟ้อนนำกันครับ ไป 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 วันเดือนเลื่อนเป็น พ.ศ. เธอทิ้งให้รอแล้วเพราะไม่กลับมา เวลาไปลา เพิ่นยันลงตม เขาสั่งพบไปหลงลมชายใดอยู่ใสน้อเจ้า อ้ายทนเหงานอนเมื่อใกล้หน้า ก็เคยสบตากันยังหน้าเจ้าอยู่นำตะคู จะเตรียมจะเลี้ยงเข้าใส่ใจ รักและห่วงใยอยู่ที่ไหนน้อคนรักเรา สืบถามดูข่าวคราว คนใกล้ไกลก็ไร้วี่แวว เหลือเพียงที่พึ่งคือหม้อหนึ่งพอได้เอิ้นแอ่ว สุดท้ายอ้ายหมดหวังแล้วที่จะได้เธอกลับคืนมา เปิดบ้านกำตารอแค่มีปาฏิหาริย์ ที่จะส่งสัญญาณสะกิดใจให้เธอรู้ว่า มีชายคนหนึ่งยังเพ้อฝันรอวันสบตา อยากให้เธอหวนคืนกลับมา หาหน้าแฟนพร้อมอ้าแขนรอ ก้มหน้าใส่หม้อหนึ่ง อ้ายเอิ้นถึงเจ้าวอนวอน นกกาเริ่มขึ้นคอนกลับหลับนอนตอนยามเย็น อยู่ใสล่ะเมียอ้าย คิดฮอดหลาย อ้ายอยากเห็น ฮู้บ่เจ้าจำเป็นต่อใจอ้ายหลายกำแพง คิดฮอดเจ้าหลายหลาย ฮักแท้ตายฮักแฮงแฮง อยู่ใสน้อกำแพง อ้ายทนเอายังเฝ้ารอ วันเดือนก็เลื่อน พ.ศ. ได้ วันเดือนก็เลื่อน พ.ศ. ได้ แต่ทางหัวใจอ้ายบ่เลื่อนตำแหน่ง ความฮักความแพงยังมีให้เจ้า คือเจ้าบ่เปลี่ยนไป อ้ายเอิ้นใส่บ่หนึ่ง อ้ายเว้าคำเอิ้นนำ นำเจ้าได้ยินบ่ ว่ามีคนรอ นั่นคืออ้าย นั่นคืออ้าย อีกหนึ่งผลงานกลอนลำอีสานบ้านเฮาครับ ผลงานก่อนครับ ที่ไหนพ่อครับ จอบร้อย ครับ ครับ อีสานบ้านเฮา ขอเสียงคนอีสานบ้านเฮาเนี่ย ก่อนอีกที่ผลงานก่อนซะก่อนครับ เฮ้ย เฮ้ย ขอให้มีความสุขครับ หอมดอกวังกะแยง ยามฟ้าแดงค่ำลงมา แอบแอบเขียดชนา ร้องยามฟ้าฮ้องหวนหวน เขียดโมกเขียดขาค่ำเหมือนหมอลำพากันม่วน เมฆดำลอยปั่นป่วน ฝนตกมาสู่อีสาน หมู่ญาติตีนกับแก ถืกฝนแลเขียวตระการ ควายทุยเสร็จจากการ เล็มหญ้าอ่อนตามคันนา รุ่งแจ้งพ่อพุ่มพู ตื่นเช้าตรู่รีบออกมา เร่งรถไปหดนา รีบนำฟ้า ฟ้าวนำคน อีสานบ้านของเฮา อาชีพเก่าแต่นานดน เอาหน้าสู้ฟ้าฝน เฮ็ดนาไร่บ่ได้เซา เฮ็ดนาไร่บ่ได้เซา ม่วนเอ้ย โอ้ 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 เนาะ โอ้ โอ้ เนาะ โอ้ เนาะ โอ้ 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 เนาะ ม่วนเอ้ย ม่วนเสียงกบ ร้องอบอบกล่อมลำเนา ผักเมฆ ผักกระเดา ผักกระโดน และผักยีน ธรรมชาติแห่งบ้านนา ฝนตกมามีของกิน ปืนแล้งแห่งแผ่นดิน ห้วยบึงหนองแห่งเฮือนอาย มาเด้อ มาเฮ็ดนา มาเด้อ อย่าเดินทาย หน้าบ้านจะกลับกลาย บ่าวสาวไหลเข้าเมืองกรุง เสียงแคนกล่อมเสียงสุง ตุ้งลุงตุ้งแล่นแตรลุงตุ้ง เสียงพิณกล่อมเสียงซอ อ่อนละอ้ออ่อนมีแล้วอ้อ มาเด้อ มาซอยกันก่อ อีสานน้อง บ้านของเฮา ขอบคุณเจ้าภาพด้วยนะครับ ขอบคุณเจ้าภาพใหญ่นะครับ ช่างพงการพิมพ์นะครับ ให้แรงเชียร์แรงใจ ทีมงานน้องนุ่งหมอร้องหมอลำ ขอบคุณหลายๆ กันแล้วกันครับ ขอให้รวยให้รวยนะครับ กระซิบครูคุณเพชรของเฮา ขอบคุณหลายๆ ครับ เดี๋ยวจัดให้ ใจเย็น อ่านพวกห่วง ขอบคุณมิวสิกนะครับ อัน ของห้างหมกฮวก เดี๋ยว จัดให้ ใจเย็น ว้า เกี่ยวข้าวดอรอแฟน เดี๋ยวเพิ่นสิร้องให้ฟังนะครับ มื้อนี้ โอ้ คิวคือหลายแต่ว่า อ่ะ อันของห้าง บกฮวก ของผลงานเพลง พอนะครับ อย่าเปรียบกันเกินไปเลย เดี๋ยวอาจารย์ ก็จะเกินเวลาพอดี ไป ลุกครับ สิ่งที่ปาที่ว่าแรงว่าร้ายยังบ่ได้เพิ่งใจของเธอ เพิ่นหลอกผู้บ่าวหน้าลาวหน้าเซอให้หลงกลของเธอหลายคน คำว่าฮักฮู้ว่าเป็นคำตั๋ว แต่ก็ยังสัว แต่มื้อนี้มื้อที่อ้ายหลุดพ้น เลยอยากประกาศให้คนได้ฮู้ว่าเจ้าเป็นจั่งใด สวยแต่เพียงภายนอก แต่ข้างในแสนเนา ให้มาเอาของเก่าไปอยากได้ เจ็บมาเพียงพอแล้วกับผู้หญิงหลายใจ เจ็บตัวต่อไปแบ่งกันใช้เธอเลี้ยง สวยแต่เพียงภายนอก แต่ข้างในแสนเนา ให้มาเอาของเก่าไปอยากได้ เจ็บมาเพียงพอแล้วกับผู้หญิงหลายใจ เจ็บตัวต่อไปแบ่งกันใช้เธอเลี้ยง ผู้หญิงของห้าง อันนี้บัตร VIP นอนฟังเลย เยอะมาก ลุกขึ้นมาให้หมดครับ พบกับเฮายังมีหน้าแจกเบอร์เงินหัวใจของเธอ เฮ็ดได้จั่งใด ผู้บอกว่ามีอย่างนี้เดียวกับผู้ชาย บ่ทันโดนออกลายให้เขาเห็น เรื่องผู้ชายคิดแค่เป็นของเล่น นิสัยเจ้าสร้างเป็น บ่แคร์ไผ ผู้บ่าวหมู่เจ้าก็ฮู้อยู่แก่ใจ เจ้ายังแย่งเขาได้ บ่อายคนแต่ใจเอ้ย เพียงภายนอกแต่ข้างในแสนเนา ให้มาเอาของเก่าให้อยากได้ เจ็บมาเพียงพอแล้วกับผู้หญิงหลายใจ เจ็บตัวต่อไปแบ่งกันใช้เธอเลี้ยง สวยแต่เพียงภายนอกแต่ข้างในแสนเนา ให้มาเอาของเก่าให้อยากได้ เจ็บมาเพียงพอแล้วกับผู้หญิงหลายใจ เจ็บตัวต่อไปแบ่งกันใช้เธอเลี้ยง ผู้หญิงของห้าง สวยแต่เพียงภายนอกแต่ข้างในแสนเนา ให้มาเอาของเก่าให้อยากได้ เจ็บมาเพียงพอแล้วกับผู้หญิงหลายใจ เจ็บตัวต่อไปแบ่งกันใช้เธอเลี้ยง สวยแต่เพียงภายนอกแต่ข้างในแสนเนา ให้มาเอาของเก่าให้อยากได้ เจ็บมาเพียงพอแล้วกับผู้หญิงหลายใจ เจ็บตัวต่อไปแบ่งกันใช้เธอเลี้ยง ผู้หญิงของห้าง ห้างกะซ่างนะ คันงามปานนี้เนาะ ห้างก็เอาคือเก่านั่นล่ะ หมกฮวก หมกฮวก ว่าแม่นเราลืมหรือบ่ทันลืมตัวนี้ ของห้าง โอเค คือกัน คือกัน มื้อนี้เฮือนข้อยเพิ่นไปประสานฮีตหอย ลงคงหาหอยหาเห็ดและหาปลา ไปซ่อนอยู่บวกเพิ่นได้ฮวกมา แต่จินนาแมงดาและกบน้อย มื้อนี้เฮือนข้อยประมาณ 6 โมงแลง เพิ่นเฮ็ดแนวกินแลงหอมหินหินกินตำดัง มีตำบักหุ่งหมกฮวกและกุ้งหาง ถอนหายใจดังๆ กำลังนั่งแม่ข้อยใส่เทิงอยากสิฮ้องอยากสิไห้ แม่บอกให้ข้อยฟ้าวไปเอาหอมหมกฮวกให้ป้าสาก่อน เบิ่งไปฮอดเฮือนป้าเอิ้นหาป้าบ่ากะฮ้อน ป้าเฮาบ่อยู่บ้าน หอมหมกฮวกเอาไปฝากป้า ป้าไปได้ละหอยไว้หน้าหัว ขากลับรถเสื่อมยางหัวแหกลงแกงหัวรถกะเลยห่าง เบิดแฮงหอบขึ้นเฮือบๆ ป้าฮ้องเฮือบๆ ฝนกะตกห่ำ ปาดหัวไหลมาฮอดน้ำฝนตกห่ำ เฮาเปียกฮอดหมกฮวก หมวกเอาไปฝากป้า ป้าไปด้านหอยไว้หน้าหัว การขับรถเสียกยางน้อยแหกโค้งแหกหัวรถกะเลยหัน เปิดแฮงออกขึ้นเฮือนเฮือนมาห้องเฮือนเฮือนฝนกะตกหัน อาดหัวไหลมาห้องน้ำฝนตกหันห้องเปียกหอดหมกหมวก น้ำหอดน้ำหอมหมกหมวกหอยไว้แกงงัวน้ำหอมตาดู ห้วยป้าเล่าหูบ่หูว่าเฮาบ่หัวพอไปฝากป้า ห้วยป้าเล่าหูบ่หูว่าเฮาบ่หัวพอไปฝากป้า เฮ้ย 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 เอาอีกหนึ่งผลงานเพลง เฮ้ย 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 คือว่ากันคักคือเตะกันคักแท้น้ออ้าย แต่ไปเกิดมาให้มันถึงใจสปอเพลง อยากเห็นน้องโนตรง ก็บ่แม่นเพลงเป๊ะ ตั้งใจมาเจ็บดีๆ อ้ายบ่สนใจ น้องเป็นสตรีที่มันบ่มีมองสาแตก อ้ายเอาไปทับไปเทียบกับเขาคงบ่ไหว สิลบคำสบประมาทให้ได้ สิแปลงร่างไปสิงในใจเจ้า เบิ่งกันนะว่าสิจะหักแน่ มาสู้กันแม่แพ้สิยกให้เขา ไม่ใช่เน็ตไอดอลขอเป็นเน็ตไอดอล ระวังเด้อพวกเรา ใครเว้าแบบนี้ น้องสิเมียน เมียน เมียน อ้ายให้เบิ่ง เมื่อโอกาสมาถึง น้องสิพร้อมขยี้ น้องสิเมียน เมียน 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 มองอ้ายเขินเด้ เป็นตุ่มบ่อยากดี เมียนมันอาที บ่ให้ได้ไปทำลาย เฮ้ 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 จ้า ขอบคุณค่ะ ค่าจับมือ 20 บาท น้องเป็นสตรีที่มันบ่มีมองสาแตก อ้ายเอาไปแทงไปเทียบกับเขาคงบ่ไหว สิลบคำสบประมาทให้ได้ สิแปลงร่างไปสิงในใจเจ้า เบิ่งกันนะว่าสิอยากหักแน่ มาสู้กันแม่แพ้สิยกให้เขา ไม่ใช่เน็ตไอดอลขอเป็นเน็ตไอดอล ระวังเด้อพวกเรา ใครเว้าแบบนี้ น้องสิเมียน เมียน เมียน อ้ายให้เบิ่ง เมื่อโอกาสมาถึง น้องสิพร้อมขยี้ น้องสิเมียน เมียน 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 มองอ้ายเขินเด้ เป็นตุ่มบ่อยากดี เมียนมันอาที บ่ให้ได้ไปทำลาย น้องสิเมียน เฮ้ เฮ้ เซอร์ น้องสิเมียน เมียน เมียน อ้ายให้เบิ่ง เมื่อโอกาสมาถึง น้องสิพร้อมขยี้ น้องสิเมียน เมียน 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 มองอ้ายเขินเด้ เป็นตุ่มบ่อยากดี เมียนมันอาที บ่ให้ได้ไปทำลาย น้องสิเมียน เมียน เมียน อ้ายให้เบิ่ง เมื่อโอกาสมาถึง น้องสิพร้อมขยี้ น้องสิเมียน เมียน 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 มองอ้ายเขินเด้ เป็นตุ่มบ่อยากดี เมียนมันอาที บ่ให้ได้ไปทำลาย เฮ้ เมียนซะบ่ โสดโสดตายค่ะ แล้วก็สาวมากวน แล้วก็เต่างอย ขอเสียงคนโสดหน้าเวทีหน่อยจ้า คนโสดของเขี้ยวบ่เด้อ อย่าว่าสิว่าสันให้กันเด้ออ้าย น้องเคยเจ็บจากคนหลายใจมันเลยต้องช้ำ Yeah เฮ้ เฮ้ ขอบคุณค่ะ จากที่เคยสดใสบ่คือเจ้า หลังจากผู้บ่าวถิ่มเฮาไป อยู่บ้านคนเดียวมาเศร้าหลาย เลยตัดสินใจไปหาหมู่ หมู่เอ้ยมื้อนี้เฮาเจ็บหลาย อยากไปผ่อนคลายอยากไปยาว หาสาวผู้บ่าวแบบโสดตาย อย่าว่าสิว่าสันให้กันเด้ออ้าย น้องเคยเจ็บจากคนหลายใจมันเลยต้องช้ำ ก็เลยต้องยก ยก ยกให้มันลืมโศก โศก โศก จัดมาจับปก ปก ปกให้ลืมความช้ำ ก็เลยต้องเดา เดา เดา บ่ให้มาเศร้า เศร้า เศร้า เรื่องคนนี้เอา เอา เอาใจเข้าไปย้ำ มันกันให้มันลืมอ้าย เอาฮานี่ คนโสดๆ รอๆ อยู่ใส ยังไม่สิหอมกลับมาบ้าน ขอแค่อ้ายโสดสิใจมาตัวน้องของอ้าย าเจ็บได้ อยากไปผ่อนคลาย อยากไปเหงา หาแซ่บผู้บ่าวแบบโซตาย อย่าว่าสิว่าสันให้กันเด้ออ้าย น้องเคยเจ็บจากคนหลายใจ มันเลยต้องจำ ก็เลยต้องยก ยก ยกให้มันลืมโศก โศก โศกจากมาจากโบก โบก โบกให้ลืมความช้ำ ก็เลยต้องเดา เดา เดา บ่ให้มาเศร้า เศร้า เศร้า ลืมคนนี้เอา เอา เอาใจเข้าไปย้ำ วันกันให้มันลืมอาย ก็เลยต้องยก ยก ยกให้มันลืมโศก โศก โศกจากมาจากโบก โบก โบกให้ลืมความช้ำ ก็เลยต้องเดา เดา เดา บ่ให้มาเศร้า เศร้า เศร้า ลืมคนนี้เอา เอา เอาใจเข้าไปย้ำ วันกันให้มันลืมอาย อ้าว ฮานี่ ขอสดๆ รอๆ อยู่ไส เสื่อมคลาย มาลายทอดถอย สาธุเด้อ พญาเต่างอย ลูกกระดองคอย คอยน้ำมันย้อยไหลตูม มามื้อนี้ได้มาขอโชค มามื้อนี้ลูกได้มาขอโชค พ่อเต่างอยช่วยบอก บอก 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 ให้อ้ายขึ้นหน่อย ขอเสียงเต่าของเขียวหน่อยจ้า ซึ่ง ซึ่ง เฮ้ เฮ้ โย่ ส่งหัวใจหาถึงอำเภอพาน วัดปาฏิหาริย์พระแดงดังอาย องค์พระคีรีตำนานบั้งไฟ ช่วยเด้อใจอ้ายขึ้นฮอดคนคอย สาวเต่างอยต่อยตำ อ้ายบ่จำสัญญาว่าปล่อย แม่ข้าว่าอ้างทางลงลมลอย แม่ข้าว่าอ้างทางลงลมลอย บ่ต้องอ้อยอ้อยใจ ให้อ้ายขึ้นบ้านเฮา สาวเต่างอยระคอยอ้าย เต่างอยระคอยอ้าย เต่างอยระคอยอ้าย เต่า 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 เต่างอย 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 เต่า เต่า เต่างอย ไม่มีเสื่อมคลาย มาลายทอดถอย สาธุเด้อ พญาเต่างอย ลูกกระดองคอย คอยน้ำตาใหญ่ไหลตูม มามื้อนี้ได้มาขอโชค มามื้อนี้ลูกได้มาขอโชค พ่อเต่างอยช่วยบอก บอก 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 ให้อ้ายขึ้นหน่อย ขอบคุณรางวัลน้ำใจเต่างอยเต่าเดาเด้อค่ะเด้อ ฟ้าฮ้องบึ้ม ฟ้าผ่าเปรี้ยง สาวน้ำพอง เฮ้ เฮ้ แฟนของฉันเป็นคนสีแปลกๆ หน้ามันแขกตาก็ผมยาว ผิวพรรณก็ออกสีขาวๆ ความสูงความยาว 180 พอดี หุ่นบางร่างเพรียวอารมณ์ชง ใส่เส้นทอง 10 บาทพอดี ดูอย่างไรเขาก็มีราศี 25 พอดี อายุพอประมาณ วันแรกไปเจอกันที่บ้าน เข้ามาในงานเข้าพรรษาน้ำพอง บรรยากาศทำให้สองต่อสอง สบตายืนมองเขาชักกล้องถ่ายเอา ต่อจากนั้นเขามาควงเขามาจีบ ฉันพาเขารีบไปบ้านไม่นาน เห็นพ่อแม่เขาก็บอกสงสาร เขามีการงานอยู่ที่ กทม ความเร็วจอดสิมาขอตั้งหลายเทื่อ ความเร็วจอดสิมาขอตั้งหลายเทื่อ สวมพ่อแม่ขอเสื้อ ระวังเนื้อเสื้อใจ เขาว่าได้มาเที่ยวมาใหม่ ความวางตัววางใจ ปล่อยเขาหลุนลืม เขาชอบเล่นแต่หัวเต้นแต่หัวค่ำ เขาชอบเล่นแต่หัวเต้นแต่หัวค่ำ ถูกเขาทำคนปี เดี๋ยวนี้ผ่านไกล จนว่าได้เวลาลงตี 3 พอถึงยามสิเมือนอนก็พาฉันมาเอิ้น นั่งตบยุงรุ่งเช้าจนตี 5 ผ้าเช็ดหน้าซับน้ำตายังเปียกพื้น แต่ฉะนั้นจะมารับตอนกลางคืน ตะวันขึ้นท้องฟ้าก็ 6 โมงตรง เรือรถเก๋งเขาไม่มีทางออก จอดข้างนอกเรือสลาบกลับไม่ไหว ฉันคิดแปลกเลยหอยแหกตามเขาไป ทางที่ไหนเลยไม่มีตาวีแวว จนลงของสาวน้ำพองคนซา จนลงของสาวน้ำพองคนซา น้ำตาไหลพาหน้า ของข้าผู้บ่าวรวย ไผสิช่วย ไผสิช่วย ไผสิ ไผอยากสิออกค่าโดยสาร สาวน้ำพองมาอ่าน ลวงมันเลยไป อ้ายได้คุ้ม สมกันมาโห พาดาแฟนผู้โกเขาสวดทิมซ้ำแมว เห็นหงแล้ว น้ำพองอยู่ทางใด เอามันเฮ็ดงานใหม่ กลับไปน้องเมือบ้าน ใส่ดีละเด้อผู้สาวเสื้อสีชมพู ใจช่ำที่คำชะโนด เกี่ยวขอรอรอแฟน จัดให้ตามใจเจ้าภาพนะคะ ยืดซึมจนแทบจะลืมหายใจ มิน่าละโทรไปบ่รับสาย กดไลน์โทรไป ไลน์ก็บอกออกจากแฟน กดไลน์โทรไป ไลน์ก็บอกออกจากแฟน โด โด จุกแน่ จุกแน่นแข็งจนลอยอยู่บักอก คือจะตกต้นชะโนด เขาแค่งอกันมันโยน หมดพังเอาแล้วบ่ชม เหงาสลงน้ำตาไหลลงปอกปอก ออกอาการช็อกมันโดนมันออกเข้าไป สุดลงน้ำฮักพังทลาย มองยิ่งช้ำตามไปดู เดินควงคู่เขา เขาขอแทนห้อง จับกันตีดังลั่นเสียงกลอง จูที่กันไม่อายไทบ้านเขามอง ไหว้รอยหน้าผาส่งสายตายิ้มย่อง เรื่องราวปากคองไปชมปองพญานาค ชมปองพญานาค ไปชมปองพญานาค เฮ้ย เฮ้ย หักลง หักลง คือจมลงมาแล้ว นี่ก็คนใจบ่แน่ เจ็บสะในใจฮักแท้ ฮักแท้แพ้จะเราเนาไทย ใจสะบอยน้ำตาไหลลงปุกปุก ปาดช้ำในอกไร้หนทางจะเยียวยา บ่ร้องไห้นา ตัวใจขาด เชิญ ขอบคุณงานดนตรี อุบลสายัณห์ซาวด์ ฝากต้อนพี่น้องค่ะ เฮ้ย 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 ใจชายน้องไข่บ่นิ่ง ใจชายน้องไข่บ่นิ่ง เรากัดไปเลยละตัวต้องข่มขืน ให้ก็เกินละสะเดาลัดต้องคม ก็คนละไปอีกว่าเสียงอ้อยเอ็ม สู้ไปไม่ข้ามชะนอใจ อ้ายคนคือห้อยทางโค้งเขา แล้วน้องรักของผู้มาเย้ย อ้ายทำไปเฉยบ่แนบดอก อ้ายทำไปเฉย บ่มาไกล โอ้ย มักปั่นเดาเด้ สาวสวย จังหวัดอำนาจเจริญ ทีมงานเดาฟ้าปีนแม่นบ่นี่ เยี่ยมค่ะ เดาโรเบิร์ตค่ะ ใส่หนีเจ้าภาพ ขอบพระคุณเจ้าภาพด้วยนะคะ จัดให้ตามคำขอแล้วก็พื้นเมืองอีสานนะคะ หาหม่องจอด ฮักหัวเขามื้อนี้ขายดีขนาด เห็นใจฉันบ้าง วางไปสักวัน ขอเวลาให้ฉัน ให้ฉันบ้างได้ไหม แม่มาเยือนๆ ให้เป็นกำลังใจ จะตัดใหญ่ๆ ไปรับมันไม่กลับมา จนหน้าตาหรือพันยาจนตัว พอทนหัวถึง สิว่า สิว่าละเป็นน้ำมอนอได้ แต่รอ รอ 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 รอได้ แต่รอ รอแล้วรอเด้อ อาเด้อ อาเด้อ เด้อ เด้อ นอนท่าเฒ่ามาแสกโล ฝนมาแล้ว ฝนมาแล้ว สิฮีน้องบ่ จบบ่เนาะ สต็อปก่อนนะคะ สวดๆ นะคะ บล็อกนะครับ บล็อกเลย